స్క్రీన్ అందరికీ కనిపిస్తుందా? అందరికి విజిబుల్ అయినా స్క్రీన్? కనిపిస్తుంది. ఓకే, హరే కృష్ణ. సో మనము ఈరోజు జ్ఞాన విజ్ఞాన యోగం అంటే భగవద్ విజ్ఞానం గురించి తెలుసుకున్నాం. థియరిటికల్ అండ్ ప్రాక్టికల్ నాలెడ్జ్ అన్నమాట. మనం ఏదైనా ఒకటి చేయాలంటే మనకి 2 కాన్సెప్ట్స్ తెలుస్తాయి కదా. ఒకటి థియరీ పరంగా అర్థం చేసుకోవడం, ఇంకొకటి నాలెడ్జ్ ప్రాక్టికల్ గా దాన్ని చేసి చూడటం. సో ఇప్పుడు ఫర్ ఎగ్జాంపుల్ ఏంటంటే స్కూల్‌కి వెళ్తాము. వెళ్ళినప్పుడు ఏంటంటే ఒక సైన్స్ టీచర్ మనకి ఏం చెప్తుందంటే అంతవరకు మనకు ఆ నాలెడ్జ్ లేదు. చూస్తాం ఈ ప్రపంచంలో ఎన్నో చెట్లు మొక్కల్ని చూస్తుంటాం. కానీ ఓ చెట్టు వచ్చింది. చెట్టు మనకి మంచి చేస్తుంది. బట్ ఎలా అనేది తెలియదు కదా! పిల్లలకి తెలియదు. సో వాళ్ళు స్కూల్‌కెళ్ళినప్పుడు వాళ్ళకి ఒకవేళ అది సబ్జెక్ట్స్‌లో వస్తే గనక వాళ్ళు ఏం చెప్తారు? టీచర్స్ చెప్తారు కదా! ఇలా ఒక ఇత్తనం వస్తుంది. దాన్ని స్ప్రౌటింగ్ చేశాక దాన్ని మనము ఏంటి మడ్ పాట్‌లో దాన్ని నాటితే సాయిల్ ఏసి ఒక పాట్ తీసుకొని సాయిల్ వేసి దాంట్లో మొలక వచ్చిన గింజని వేసిన, అలా లేదు అలాగే గింజని వేసిన, గింజ వేస్తే టైం పడుతుంది. మొలకెత్తి గింజ వేస్తే త్వరగా అది ప్లాంట్ అనేది బయటకొస్తుందన్నమాట. సో అలా చెప్తారు వాళ్ళు. సో ఇది ప్రాసెస్ ఇట్లా చేయాలి అని. సో అప్పుడు ఏమైంది వాళ్ళకు నాలెడ్జ్ ప్రాప్తి అయింది. ఏమైంది? నాలెడ్జ్ వాళ్ళు గెయిన్ చేసుకోగలిగారు. సో మన నాలెడ్జ్ వచ్చింది ఇంక అది సరిపోతుందా అంటే వాళ్ళకి ఎక్కువ రోజులు గుర్తుండదు. దాన్ని వాళ్ళు మర్చిపోతారు కదా. దాన్ని వాళ్ళకి గుర్తుండాలంటే ఏం చేయాలంటే ప్రాక్టికల్‌గా వాళ్ళు దాన్ని చేసి చూస్తారు. భౌతిక ప్రపంచంలో థియరీ, ప్రాక్టికల్ అంటే మనం దాన్ని అలా అర్థం చేసుకోవాలి. సో వాళ్ళు చేసి చూస్తారు. ప్రాజెక్ట్‌గా ఒక చిన్న ప్లాంట్స్ వాళ్ళు మొలకెత్తినవి ఏసి చిన్న మొలకలొచ్చినాక తీసుకురండి అని చెప్తారు. కదా. సో అప్పుడు పిల్లలు అలా ప్రయోగం వాళ్ళ చేతులతో చేసినప్పుడు వాళ్ళు ఎప్పటికది మర్చిపోరు కదా. సో అలా అన్నమాట. థియరిటికల్ అండ్ ప్రాక్టికల్ జ్ఞాన విజ్ఞాన యోగం గురించి మనం ఇక్కడ చూస్తాం ఈరోజు. ఏదైనా అంతే మనము ఏదైనా విషయాన్ని తెలుసుకుంటున్నామంటే లైక్ ఎవరికైనా ఏదైనా ఎడ్యుకేషన్ ప్రాప్తి అవుతుందంటే మనం ఏం చేస్తున్నట్టు? నాలెడ్జ్ గెయిన్ చేస్తున్నట్టు కదా. మనం నాలెడ్జ్ గెయిన్ చేస్తున్నాం అంతే దాన్ని. కానీ అదేనా ఎడ్యుకేషన్ అంటే? అంటే కాదు. జనరల్‌గా మనందరికీ తెలిసిన ఎడ్యుకేషన్ అంటే నాలెడ్జ్ గెయినింగ్. బట్ అది ఎక్కువగా గుర్తుండదు మనకెక్కువ. సో నాలెడ్జ్ గెయినింగే ఎడ్యుకేషన్ కాదు. సో నాలెడ్జ్ దాని ఇంప్లికేషన్ అంటే దాని అప్లికేషన్ ఎలా అప్లై చేయాలి లైఫ్‌లో అనేది ఒకటి తెలుసుకోవాలి. అండ్ తర్వాత దానివల్ల మనకొచ్చే వాల్యూ ఏంటి అనేది. ఈ 3 కలిపితేనే నాలెడ్జ్, అప్లికేషన్ ఆర్ ఇంప్లిమెంటేషన్ అండ్ వాల్యూ. ఈ 3 కలిపితేనే ఎడ్యుకేషన్ ప్రాప్తి అవుతుంది. సో ఓన్లీ నాలెడ్జ్ గెయినింగ్ ఎప్పటికీ కూడా ఎడ్యుకేషన్ అంటే ఓన్లీ నాలెడ్జ్ గెయినింగ్ కాదు. సో మనం చూస్తాను. శ్రీ భగవాన్ ఉవాచ మయ్యాసక్త మనః పార్థ యోగం యుంజన్మదాశ్రయః అసంశయం సమగ్రం మాం యథా జ్ఞాస్యసి తచ్చృణు. శ్రీ భగవానుడు పలికెను, ఓ పార్థ, మనస్సు నా మీదే నిలిపి నన్నే ఆశ్రయించి యోగాన్ని ఆచరిస్తూ సందేహం లేకుండా సమగ్రంగా నన్ను ఎలా తెలుసుకోగలవో వివరిస్తాను విను. సో కంప్లీట్‌గా మనస్సు ఆ భగవంతుని మీదే లగ్నమై ఉండాలి. ఆ దేవాది దేవుడు శ్రీకృష్ణ పరమాత్మ మీదే లగ్నం చేసి ఒక యోగాన్ని ఫాలో చేస్తూ నన్ను ఎలా సమగ్రంగా నువ్వు తెలుసుకోవాలో వివరిస్తాను విను అని చెప్తున్నాను. జ్ఞానం తేహం సవిజ్ఞానం ఇదం వక్ష్యామ్యశేషతః యజ్ఞాత్వా నేహ భూయః అన్యత్ జ్ఞాతవ్యం అవశిష్యతే. నేనిప్పుడు నీకు జ్ఞాన విజ్ఞానములతో పాటుగా భౌతిక ఆధ్యాత్మిక జ్ఞానాన్ని గురించి సంపూర్ణంగా చెబుతాను. దీనిని గ్రహిస్తే ఈ లోకంలో నీవు మళ్ళీ తెలుసుకోదగింది ఏమీ ఉండదు అని కదా భగవంతుడు చెప్తున్నాడు. సో జ్ఞాన విజ్ఞానాలతో పాటు ఆధ్యాత్మిక భౌతిక ప్రపంచాల గురించి కూడా చెప్తానంటున్నారు. సో ఈ లోకంలో నీవు మళ్ళీ తెలుసుకోదగింది ఏమీ ఉండదు అని చెప్తున్నారు. సో మనుష్యానాం సహస్రేషు కశ్చిద్ దినతి సిద్ధయే యది తామపి సిద్ధానాం కశ్చిన్ మాం వేత్తి తత్వతః. ఎన్నో వేల మంది మనుషులలో ఏ ఒక్కడో యోగ సిద్ధి కోసం ప్రయత్నిస్తాడు. అలా ప్రయత్నించి పరిపూర్ణత సాధించిన వాళ్ళలో కూడా నన్ను నిజంగా తెలుసుకున్నవాడు ఏ ఒక్కడో ఉంటాడు.
ఎంతోమంది ఈ వరల్డ్‌లో చాలా మందే ఉన్నారు కదా! అందరూ భగవంతుని పిల్లలమే కదా! అందరూ భగవంతునిలోని అంశాలుగా ఉన్నవాళ్ళమే. కానీ మరి అందరికీ ఈ మానవ జీవితం దేనికి ఉద్దేశించబడిందో అని తెలుస్తుందా అంటే తెలియదు. ఎంతో కొద్ది మందికే తెలుస్తుంది. వాళ్ళలో కూడా వేల మంది అని చెప్పొచ్చు. కదా! వేల మందే అని చెప్పొచ్చు. ఎందుకంటే వరల్డ్‌లో ఉన్న జనాభా చాలా కదా! కోటాను కోటాను కోట్లు ఉంటుంది కదా! సో, దాంట్లో భగవంతుని తెలుసుకోవాలి, ఈ మానవ జీవితానికి ఉద్దేశించిన లక్ష్యం ఏంటి అని తెలుసుకోవాలనుకున్న వాళ్ళు కొంత వేల మంది మనుషులున్నారంటే, వాళ్ళేం చేస్తారు, ఏదో ఒక యోగ సిద్ధి వాళ్ళు ప్రయత్నిస్తారు. అలా ప్రయత్నించి పరిపూర్ణత సాధించిన వాళ్ళలో కూడా, అలా ప్రయత్నించి పరిపూర్ణత సాధించిన వాళ్ళలో కూడా నన్ను నిజంగా తెలుసుకున్నవాడు ఏ ఒక్కడు ఉంటాడండి. పరిపూర్ణత సాధించామని అనుకుంటారు. కానీ అలాంటి వాళ్ళలో కూడా నిజంగా భగవంతుని తెలుసుకునే వాళ్ళు ఎవరైనా ఉన్నారంటే ఏ ఒక్కళ్ళో ఉంటారు అని అంటున్నారు. సో, దీన్ని బట్టి దేవాది దేవుని యొక్క దివ్యమైన జ్ఞానాన్ని సంపాదించడం అంటే అది అంత ఈజీ పని కాదు. మనము ఈ భౌతిక ప్రపంచంలో ఉన్న ఈ బుద్ధితో అర్థం చేసుకోవాలంటే అసలకి అవ్వదండి. కానీ మనకు బుద్ధే ఉంది అర్థం చేసుకోవడానికి. భగవంతునికి మనకు అర్థం చేసుకోవాలంటే భగవంతుని మానవ జన్మలో భగవంతుడు మనకేమిచ్చారు? జ్ఞాన ప్రాప్తి అనేది కలగడానికి మనకు బుద్ధిననేది ప్రసాదించారు. కాకపోతే ఎలా అంటే మనం భగవంతునికి శరణు వేడాలి. ఎలాగైతే వేదాలు చెప్పాం ముందు అధ్యాయాలు చెప్పినట్టుగా వేదాలు చాలా మంది చదువుతారు. కానీ అంత వేదాలు అంత చదవాలంటే ఈ జన్మ సరిపోదు. కదా! కొంత పాటు అందరూ చదువుతూనే ఉంటారు. కానీ దాంట్లో రహస్యం తెలియాలి అంటే అందరికీ తెలుస్తుందా అంటే తెలియదనమాట. చదువుతారు జ్ఞాన ప్రాప్తి అవుతుంది అంతనే. కానీ దాంట్లో ఉండే ఎగ్జాక్ట్ నిగూఢంగా దాగున్న రహస్యం ఏంటంటే ఎవరికీ తెలియదనమాట. ఏ ఒక్కళ్ళకో అది తెలుస్తుంది. సో, సిమిలర్‌లీ మనకు ఈ ఈ బుద్ధి ఉన్న కారణంగా జ్ఞానమైతే ప్రాప్తి చేసుకుంటారు. ఏదో ఒక యోగ సిద్ధిలో వాళ్ళకు ఇన్‌స్ట్రక్షన్స్ ఫాలో అయ్యి చేసుకుంటుంటారు. కానీ వాళ్ళు అనుకుంటారు, ఓహ్! ఇది నేనింక ఫైనల్‌గా రీచ్ అయిపోయాను. పరిపూర్ణత నేను సాధించుకున్నాను. కానీ వాళ్ళలో కూడా నిజంగా భగవంతుని తెలుసుకునే వాళ్ళు ఏ ఒక్కళ్ళో ఉంటారు. అలా భగవంతుని తెలుసుకోవాలంటే మనలోని పరమాత్మ జాగృతం అవ్వాలన్నమాట. వాళ్ళు మనకి చెప్తే తప్ప మనకు అర్థం అవ్వదు. వాళ్ళే మనకు గైడ్ చేయాలి. ఎవరు? మన లోపల ఉన్న పరమాత్మ. ఇంక ఇతరత్రా ఈ భౌతిక ప్రపంచంలో ఎవరు చెప్పినా కూడా కొంతగా మనం ఇన్‌స్పైర్ అవుతాము. కొంత నాలెడ్జ్ గెయిన్ చేస్తాము. అందుకే అర్జున రెండో అధ్యాయంలో శరణ్ వేడేస్తారనమాట. ఇక నేను నువ్వేం చెప్తే అది చేస్తాను అని. ఇంకొక థాట్ అనేది లేకుండా. సో, అలా ఇప్పుడు మనం కూడా కంప్లీట్‌గా భగవంతుని శరణులో ఉంటే గనక, ఆ భగవంతుని సేవలో భగవంతుని ప్లీజ్ చేసుకోగలిగితే, ఆ తాలూకు జ్ఞానాన్ని భగవంతుడు తానంతట తానే మనకు భక్తులకు రివీల్ అవుతారనమాట. అప్పుడే వాళ్ళకది క్లియర్‌గా అర్థమవుతుంది. సో, ఇక్కడ దానికి ఒక చిన్న ఎగ్జాంపుల్‌గా ఏం చెప్తున్నారంటే, ఇక్కడ ఒక కాంపిటీషన్ అండి. మ్యారథాన్. రన్నింగ్ మ్యారథాన్స్, రన్నింగ్ కాంపిటీషన్స్ జరుగుతూనే ఉంటాయి. ఫర్ ఎగ్జాంపుల్ ఒక స్కూల్ కానీ, సిటీ కానీ ఏమైనా తీసుకోండి. ఒక స్కూలే తీసుకుందాం. ఒక స్కూల్‌లో కాంపిటీషన్ ఉంటుంది. స్పోర్ట్స్ జరుగుతాయి. సో, దాంట్లో ర ఉన్న పిల్లలందరూ రన్నింగ్ కాంపిటీషన్‌లో పార్టిసిపేట్ చేస్తారా అంటే లేదు. స్కూల్‌లో సపోజ్ స్ట్రెంగ్త్ ఒక 1000 పిల్లలున్నారనుకుందాం స్టూడెంట్స్. సో, స్పోర్ట్స్ డే కండక్ట్ చేసినప్పుడు 1000 మెంబర్స్ పార్టిసిపేట్ చేస్తారా అంటే లేదు. కదా! రకరకాలుగా ఉంటాయి. కొంతమంది ఇంట్రెస్ట్ చూయించరు. కదా! ఓన్లీ ఆ రన్నింగ్ యాక్టివిటీలో ఎవరికైతే ఇంట్రెస్ట్ ఉంటుందో వాళ్ళు మటికి దానికి రిజిస్టర్ చేసుకుంటారు. సో, వాళ్ళే ఆ కాంపిటీషన్‌లో పాల్గొంటారు. సో, 1000 మందిలో ఒక 200 మంది అనుకుందాం. 200 పీపుల్, 200 చిల్డ్రన్, స్టూడెంట్స్ పార్టిసిపేట్ చేశారు. సో, వాళ్ళకది ఇంట్రెస్ట్ ఉంది. అందుకే వాళ్ళు పార్టిసిపేట్ చేశారు. సో, 200 మెంబర్స్ మరి పార్టిసిపేట్ చేశారు కదా! అంటే మళ్ళీ 200 మెంబర్స్ విన్ అవుతారా? 200 స్టూడెంట్స్ విన్ అవుతారా అంటే లేదు. వాళ్ళకి సెగ్రిగేషన్ లెవెల్ బై లెవెల్ ఫిల్టర్ అవుతూ ఎళ్ళిపోతారు కదా! ఫిల్ట్రేషన్ అనే ప్రాసెస్ జరుగుతుంది. ఫస్ట్ లెవెల్ పెడతారు. దాంట్లో ఎవరు ముందుగా వస్తారో వాళ్ళని సెలెక్ట్ చేసుకొని నెక్స్ట్ లెవెల్‌కి పంపిస్తారు. మిగతా వాళ్ళు అక్కడే డ్రాప్ అయిపోతారనమాట. సో, లెవెల్ 2లో ఏంటి అంటే వాళ్ళకి ఇంకొంత దూరం పరిగెత్తేలాగా స్పీడ్ కొంచెం ఎక్కువగా ఫాస్ట్ టైమ్ కూడా చెక్ చేస్తారు. సో, అక్కడ కొంతమంది ఫిల్టర్ చేస్తారు. దాంట్లో కొంతమందొస్తారు. సో, చివరిగా అట్లా లెవెల్ 3, లెవెల్ 4 అలా పెట్టాక చివరిగా విన్ అయ్యేది ఎవరు అంటే ఎంతమంది ఉంటారు? ఫస్ట్ వచ్చేవాళ్ళు ఫస్ట్ పొజిషన్‌లో ఉంటారు. లేదు వాళ్ళు సెకండ్, థర్డ్ ఇస్తారంటే మహా అంటే ముగ్గురు. అవునా? వేలల్లో లెక్క పెట్టుకోవచ్చు మనం కదా! సో, అట్లనే ఇది కూడా ఒక రేస్ లాగా అన్నమాట. అంటే
ఎంతో మంది కోటాను కోట్ల జనాలు ఉన్నా కూడా, ఈ యోగ సిద్ధి అంటే భగవంతుడి తాలూకు జ్ఞానం పొందాలి మనమంటే ఎవరు తెలుసుకోవాలి అన్న ఊహ రావడమే చాలా తక్కువ అన్నమాట. చాలా చాలా తక్కువ. ఎంతో కొద్ది మందికి అలా వస్తుంది. అలా వచ్చిన వాళ్ళు స్పిరిచ్యువల్ నాలెడ్జ్, ఆధ్యాత్మిక నాలెడ్జ్ తీసుకొని కొంత లెవెల్స్‌కి వెళ్తుంటారు. కొంతమంది లెవెల్ 1 వరకు వెళ్తారు. అక్కడే డ్రాప్ అవుతారు. కొంతమంది ఇంకా అడ్వాన్స్ వెళ్తారు. అక్కడ వెళ్ళక డ్రాప్ అయిపోతారు. కొంతమంది ఇంకా అడ్వాన్స్‌డ్ అలా అలా వెళ్తూ వెళ్తూ చివరగా కొద్ది మంది మాత్రమే పక్కాగా కరెక్ట్‌గా వాళ్ళ డెస్టినేషన్ రీచ్ అవుతారు అన్నమాట. సో, అలాగే భగవంతుని అర్థం చేసుకోవాలన్నా, మన మానవ జీవితం దేనికి ఉద్దేశించబడిందో ఆ లక్ష్యాన్ని ఛేదించుకోవాలన్నా, అటువైపుగా వెళ్లి రీచ్ అవ్వాలన్నా, సక్సెస్ అవ్వాలన్నా కూడా ఎలా చాలా మంది రేస్‌లో ఉన్నట్టుగాను చేస్తూ ఉంటాము. అది మనం ఫిల్టరేషన్ ఎన్నో జన్మలకైతే గాని మనకది ప్రాప్తి అవ్వదు. ఎవరు శుద్ధ భక్తులైన వాళ్ళు దీన్ని ఒక్క జన్మలో కూడా సాధించుకోగలరు. కానీ దానికి బాగా సాధన అనేది అవసరమవుతుంది. లేదు అంతా తెలిస్తే తప్ప సాధన చేయను అంటే ఎప్పటికి కూడా వాళ్ళు రీచ్ అవ్వడం అనేది సాధ్యపడదు. ఎందుకంటే భగవంతుడే చెప్తారు. భగవంతుడి గురించి అంతా అర్థం చేసుకోవడం అంతా ఈజీ కాదన్నమాట. ఎవరు అర్థం చేసుకోలేరు. భగవంతుడు తనంతట తాను రివీల్ అయితే తప్ప. అలా రివీల్ అవ్వాలంటే మనకు తెలిసిన నాలెడ్జ్‌తో వాళ్ళకి శరణు వేడి వాళ్ళ భక్తి సేవ చేస్తున్నప్పుడు వాళ్ళలో ఉన్న పరమాత్మ కలిగిన ప్రసన్నులైతే వాళ్ళ లోపల నుంచినే మన ఆలోచనల ద్వారా మనకి కంప్లీట్‌గా క్లారిటీ అనేది ఇస్తూ ఉంటారన్నమాట. సో, అలా. భూమిరాపో అనలో వాయువు కమ్మనో బుద్ధిరేవ చ అహంకారైతే యమ్మే భిన్నా ప్రకృతిరష్టధా. భూమి, నీరు, అగ్ని, గాలి, ఆకాశం, మనస్సు, బుద్ధి మరియు అహంకారం అనే 8 విధాలుగా నా మాయాశక్తి విభజింపబడింది. సో, భగవంతుని బాహ్య శక్తిలో ఇదొక భాగం అన్నమాట. ఇది మాయా ప్రకృతి. సో, దీంట్లో ఏంటంటే మనకు అన్ని ఫార్మేషన్స్ ఇవి భగవంతుని సెపరేట్ అయిన ఎనర్జీస్ అన్నమాట. సెపరేటెడ్ ఎనర్జీస్. మనం గూడా సెపరేట్ అయ్యే వచ్చాము ఇక్కడ కదా! సో, కూడా ఇక్కడ భగవంతుని సెపరేటెడ్ ఎనర్జీస్ అని చెప్తున్నారు. మెటీరియల్ ఎనర్జీస్. అవేంటి అంటే భూమి, నీరు, అగ్ని, గాలి, ఆకాశం అలాగనే మనస్సు, బుద్ధి మరియు అహంకారం. స్థూల, సూక్ష్మ అని నిన్న చూసాం కదా మనము. స్థూల, సూక్ష్మ అని గుర్తుందా అందరికి? స్థూల అంటే ఈ పంచభూతాలతో ఫార్మ్ అయిన దేహాన్ని సూచిస్తుంది. భూమి, నీరు, అగ్ని, గాలి, ఆకాశం. ఇంకా సూక్ష్మమైనవి అంటే మనస్సు, బుద్ధి, ఇంకా అహంకారం. ఇలా 8 విధాలుగా నా మాయాశక్తి విభజింపబడింది అని భగవంతుడు ఇక్కడ మనకు చెప్తున్నారన్నమాట. ఇంకా మనం 4 అధ్యాయంలో ఇక్కడ మనకు పురుషావతారాల గురించి ఇస్తారన్నమాట. ఏంటంటే ఓకే. సో, భౌతిక జగత్తు సృష్టికై శ్రీ కృష్ణ భగవానుని సంపూర్ణ స్వఅంశ 3 విష్ణు రూపంలో దాల్చును. అందులో మొదటి విష్ణు రూపమైన మహావిష్ణువు మహతత్వం అని తెలియబడు భౌతిక శక్తిని సృష్టించును. మహావిష్ణువు అంటే కారణోదక సాయి విష్ణు. సో, వాళ్ళు మహతత్వం అని తెలియబడే భౌతిక శక్తిని వాళ్ళు సృష్టిస్తారనమాట. రెండవ విష్ణు రూపమైన గర్భోదక సాయి విష్ణువు వివిధ వ్యక్తీకరణలకై అన్ని విశ్వములందును ప్రవేశించును. అలా క్రియేట్ అయినప్పుడు విశ్వాలన్నీ ఆ విశ్వాలలో వివిధ రకాలుగా వ్యక్తీకరణ పొందడానికి ఆ గర్భోదక సాయి విష్ణు ఆ విశ్వాలయందు ప్రవేశిస్తారనమాట. ఇక మూడవ విష్ణు రూపమైన క్షీరోదక సాయి విష్ణు సకల విశ్వములందు పరమాత్మ రూపంలో వ్యాపించి పరమాత్మగా పిలువబడు అణువణువునందును నిలిచిండును. ఈ ముగ్గురు విష్ణువుల గురించి తెలిసిన వాడు బహుబంధం నుండి ముక్తిని పొందగలడు. సో, ఇక్కడ మనకు డైరెక్ట్‌గా చెప్తున్నారు. శ్రీకృష్ణ భగవానుడు పురుషావతారాలు ఇలా ముగ్గురు పురుషావతారాలుగా వస్తారు. మొదట మహావిష్ణువు అంటే కారణోదక సాయి విష్ణు అన్నమాట. సో, వాళ్ళే ఈ మహతత్వ సృష్టికి మూల కారణం. అంటే వాళ్ళ ఉచ్ఛ్వాస, నిశ్వాసాల నుంచినే ఏమంటారు ఈ బ్రహ్మాండాలనేవి ఒక బబుల్స్ లాగా వస్తూ ఉంటాయన్నమాట. సో, అలా వచ్చేటప్పుడు ప్రతి ఒక్క బ్రహ్మాండంలో వాళ్ళు గర్భోదక సాయి విష్ణుగా వాళ్ళు వస్తారు. అది ఇంకొక ఎక్స్‌పాన్షన్ అన్నమాట. చాలా బ్రహ్మాండంలో వసించే గర్భోదక సాయి విష్ణు యొక్క నాభి నుంచి కమలంలో కమలం వస్తుంది. అండ్ దాంట్లో నుంచి బ్రహ్మ వస్తారన్నమాట. సో, అలాగా ఈ తర్వాత వీళ్ళు సెపరేట్ ఎంటిటీస్‌లో శివ అండ్ క్షీరోదక సాయి విష్ణు. సో, వీళ్ళ ఇంకొక ఎనర్జీ ఇంకొక ఎక్స్‌పాన్షన్ క్షీరోదక సాయి విష్ణు అదే బ్రహ్మాండంలో సెపరేట్‌గా వసిస్తారనమాట. అండ్ వీళ్ళే ఆ బ్రహ్మాండంలో ప్రతి అణువున అండ్ ప్రతి జీవిలో ఉన్న పరమాత్మగా అండ్ అవతారాలు తీసుకోవాలన్నా వీళ్ళే
ఆ బ్రహ్మాండానికి అవతారాలు తీసుకుంటారు. అండ్ మెయింటైనర్. ఆ బ్రహ్మాండానికి స్థితిని కలిగించేది కూడా వీళ్ళే అండి. ఇలా భగవంతుడు ఎవరైతే ఈ 3 పురుషావతారాల గురించి తెలుసుకుంటారో, అలాంటి వాళ్ళకి భవబంధం నుండి ముక్తి కలుగుతుంది అని ఇక్కడ చెప్తుంది. అండ్ మాయాశక్తి క్రియేట్ చేశారని చెప్తున్నా కదా! ఆ మాయాశక్తిలో ఇలా భగవంతుని ఎనర్జీస్ 8 విధాలుగా డివైడ్ అయ్యి క్రియేట్ అవుతాయి. ఏంటివి? భూమి, నీరు, అగ్ని, గాలి, ఆకాశం, మనస్సు, స్థూల, సూక్ష్మ వచ్చి బుద్ధి, మనసు, బుద్ధి అండ్ అహంకారం. ఇవి మనకు సోల్‌తో పాటే ట్రావెల్ అవుతూ ఉంటాయి. సూక్ష్మమైనవి మనస్సు, బుద్ధి, అహంకారం. మనం ఎన్ని జన్మలు తీసుకున్నా అవి మనల్ని అంటిపెట్టుకొని అలానే ఉంటాయండి. చాపరేయమితస్త్వన్యాం ప్రకృతిం విద్ధి మే పరాం జీవభూతాం మహాబాహో ఏదం ధార్యతే జగత్. ఓ అర్జున! ఇప్పుడు చెప్పింది అపరా ప్రకృతి. జీవరూపమై ఈ జగత్తునంతటిని ధరిస్తున్న నా మరో ప్రకృతి ఇంతకంటే మేలైనదని తెలుసుకో. ఇప్పుడు అపరా ప్రకృతి చూసాము. బాహ్యంగా ఉండేది చూసాము. ఈ మెటీరియల్ వరల్డ్ క్రియేషన్‌లో భగవంతుని ఎనర్జీ సెపరేట్ ఎలా వచ్చాయో చూసాము. అండ్ ఇప్పుడు ఏంటి జీవరూపమైన ఈ జగత్తునంతటిని ధరిస్తున్న నా మరో ప్రకృతి ఇంతకంటే మేలైనదని తెలుసుకో. అంటే జీవరూపం అంటే లివింగ్ ఎంటిటీస్ అన్నమాట. వాళ్ళు అపర ప్రకృతి అంటే భగవంతుని క్రియేట్ చేసిన ఆ 8 రకాల సెపరేట్ ఎనర్జీస్, మెటీరియల్ ఎనర్జీస్ కన్నా వీళ్ళు ఇంకా ఉన్నతమైన వాళ్ళు. ఎవరు? జీవస్వరూపం దాల్చిన వాళ్ళు. మనము కూడా భగవంతుని అంశాలమే కదా! పంచభూతాలు, స్థూల, సూక్ష్మ కూడా భగవంతుని చేత క్రియేట్ అయ్యబడిన సెపరేట్‌గా వచ్చేసిన మెటీరియల్ ఎనర్జీస్ అన్నమాట. సెపరేట్‌గా క్రియేట్ చేయబడ్డ మెటీరియల్ ఎనర్జీస్. అండ్ మనం కూడా భగవంతుని నుంచి సెపరేట్ అయిపోయి వచ్చామన్నమాట. కాబట్టి మనం భగవంతుని అంశ. అందుకే మనము ఇంకా ఉన్నతమైన వాళ్ళము అని ఇక్కడ చెప్తున్నారు. एतद्योनीनि भूतानि सर्वाणि त्रिपधारय अहङ्कृतस्य जगतः ప్రభవః ప్రళయస్తథా. ఈ 2 ప్రకృతుల నుంచి సమస్త భూతాలు పుడుతున్నాయని గ్రహించు. అంటే మన దేహం ఫార్మ్ అవ్వాలంటే ఏంటి? మన దేహం ఫార్మ్ అవ్వాలంటే ఏం కావాలి చెప్పండి? స్థూల శరీరం చూసాం, సూక్ష్మ శరీరం చూసాం. ఇవన్నీ దేన్ని అంటుపట్టుకుంటాయంటే సోల్. సోల్‌కి ఇదొక కవరేజ్ లాగా అన్నమాట. ఎలాగైతే ఒక చాక్లేట్‌కి ర్యాపర్ ఉంటుంది కదా! చాక్లేట్‌కి ఇట్లా ర్యాపర్ ఉంటది. అంటే ర్యాపర్ లోపల చాక్లేట్ దాగింది. ఆ ర్యాపర్ తీస్తే గాని మనకు ఆ చాక్లేట్ కనిపించదు. కదా! సో, అలాగనే ఈ సోల్ చుట్టూన ఈ ఫస్ట్ కవరేజ్ వచ్చి ఈ సూక్ష్మ శరీరం అన్నమాట. దానిపైన స్థూల శరీరం రెండవ కవరేజ్. ఇలా స్ట్రాంగ్‌గా ఆ సోల్‌ని కట్టిపడేస్తాయన్నమాట. సో, దీనివల్ల అండ్ బాహ్యంగా మనం మాయ కంట్రోల్ ఇక్కడ పుట్టినప్పుడు మాయ కంట్రోల్ వచ్చేసరికి మనమేంటంటే ఈ ఇంద్రియాల వెనకాల పరిగెడుతూ ఈ అవగాహన అనేది లేకుండా అయిపోతున్నామనమాట. చివరిగా చనిపోయే స్టేజెస్‌లో ప్రతి ఒక్కళ్ళు వెనకాల వాళ్ళ లైఫ్ వెనకాల తిరిగి చూసుకుంటే అసలు ఏంటి మనం ఏం చేశాం మన జీవితంలో? ఎందుకొచ్చాం? ఇప్పుడు నాకు ఈ స్టేజ్ ఎందుకొచ్చింది? ఎందుకు వెళ్ళాలని ఒక తీవ్రమైన ఆవేదనకు ప్రతి ఒక్కళ్ళు ఓల్డ్ ఏజ్ వాళ్ళు ప్రతి ఒక్కళ్ళు ఫీల్ అవుతుంటారు. ఎందుకంటే బేసికల్‌గా లైఫ్ ఎందుకు ఉద్దేశించబడిందో వాళ్ళు ఆ తరహా కార్యాలేమి కూడా వాళ్ళు చేసుకోలేకపోయారు. కానీ టైం ఒక్కసారి పాస్ అయ్యాక మళ్ళీ వెనక్కొస్తుందా అంటే రాదు కదా! పాస్ట్ ఈస్ పాస్ట్ అంతే అయిపోయింది. ఇంక వాళ్ళు నెక్స్ట్ వాళ్ళు ఇంకో జన్మ తీసుకోవాల్సి ఉంటుందండి. సో, అలా. సో, అన్నీ కూడా ఈ సమస్త భూతాలు కూడా ఈ మిశ్రణం అంటే సోల్ భగవంతుని అంశ. ఆత్మ దాని చుట్టూ వచ్చే స్థూల, సూక్ష్మ. ఈ కాంబినేషన్ వల్లనే అన్ని భూతాలు పుడుతున్నాయని గ్రహించు. అందువల్ల సర్వ జగత్తు ఆవిర్భవించడానికి, అంతం కావడానికి నేనే కారణం అని తెలుసుకొనుము అని చెప్తారు. ఇది ఎవరైనా సెపరేట్‌గా ఏమైనా ఎవరైనా విని వాళ్ళ భాషని ఏమైనా చెప్పడం జరిగిందా అంటే కాదు కదా! స్వయంగా ఆ శ్రీకృష్ణ పరమాత్మనే చెప్తున్నారు. కదా! సో, ఆ దేవాది దేవుడు ఇదంతా కూడా మనకు ఎక్స్‌ప్లెయిన్ చేస్తున్నారు. సో, ఎలా మనం అర్థం చేసుకోవచ్చంటే ఉపమానం కూడా శ్రీకృష్ణ పరమాత్మనే చెప్తున్నారనమాట. ఎలా అంటే మత్తః పరతరం నాన్యత్ కించిదత్తే ధనంజయ మయి సర్వమిదం ప్రోతం సూత్రే మణిగణా ఇవ. ఓ ధనంజయ! నాకంటే శ్రేష్టమైన సత్యం ఇంకొకటి లేదు. ముత్యాలను హారంగా దారం కలిపి నిలిపినట్టు ఈ సమస్త జగత్తు నా పైననే ఆధారపడి ఉన్నది అని. దీంట్లో భగవంతుడు ఉపమానంగా ఏం చెప్తున్నారు? ముత్యాల హారం. కదా! సో, ముత్యాల హారం. ఏంటంటే ఇప్పుడు మనము ఒక ముత్యాల హారం కానీ చూస్తే పూసలు కానీ ఉంటే
అది రకరకాలుగా డిజైన్‌గా అందమైన ఆకృతిలో వాళ్ళు చాలా చాలా డిజైన్స్ చేసి చూపిస్తారు. సో, మనకి దాన్ని చూడంగానే ఎలా అయిపోతుంది, ఒక్కసారిగా చాలా అట్రాక్టివ్‌గా అనిపిస్తుంది. చాలా చాలా అట్రాక్టివ్‌గా. అది తీసుకొని వేసుకొని ఎంజాయ్ చేయాలి. అంటే అందరికి చూయించాలి. మనకిది అందంగా కనిపిస్తుందా లేదా? సో, అలా మనం ఆలోచన చేస్తాము కదా! నచ్చితే తీసుకుంటాం కూడా. కానీ దాని బాహ్యంగా ఉన్న అందానికే చూస్తున్నాం కానీ, ఆ పూసలు అలా ఆకృతిలో ఉండడానికి ఆధారం ఏంటి అని ఆలోచిస్తే, ఆ పూసలను అలా అట్టిపెట్టుకొని ఉండే ఆ దారం అన్నమాట. ఆ దారం వల్లనే ఆ పూసల ఆకృతిలో అందంగా అందరికి కనపడుతున్నాయి. అదే ఒక్కసారిగా ఆ దారం తెగిపోతే, ఆ పూసల ఆకృతిలో కనిపిస్తాయంటే అన్నీ చెల్లాచెదరైపోతాయి. అప్పుడు ఎవరికైనా అది అందంగా కనిపిస్తుందా? ఏమీ ఉండదు చూడ్డానికి కూడా. అక్కడొక పూస, ఇక్కడొక పూస, ఎక్కడంటే అక్కడ అవి పడిపోయి ఉంటాయన్నమాట. కదా! సో, అది ఒక పర్టిక్యులర్ ఆకృతిలో ఉంటేనే మనకది అందంగా కనిపిస్తుంది. అట్రాక్ట్ చేస్తుంది. అప్పుడు దానికి మనం బాహ్యంగా అట్రాక్ట్ అవుతాం. కానీ అదలా ఉండడానికి కారణం ఏంటని ఎవరు ఆలోచించరు. సో, అది దారం అన్నమాట. సో, భగవంతుడు అలాగే చెప్తున్నారు. ఈ సమస్త భౌతిక సృష్టి ఇలా ఉంది అంటే దాన్ని అట్టిపట్టుకొని ఎవరున్నారు? ఆ దేవాది దేవుడి వల్లనే ఈ సమస్త జగత్తు నడుస్తుంది, ఆధారపడి ఉంది అని ఇక్కడ భగవంతుడే చెప్తున్నారు. ఇది మనం సైన్స్ పరంగా చూస్తే ఒకప్పుడు తెలియలేదు. బట్ ఇప్పుడు అందరికీ కూడా వీడియోస్ వస్తున్నాయి. నాలెడ్జ్ కదా! బుక్స్, సైన్స్ రిలేటెడ్ బుక్స్, స్పేస్ రిలేటెడ్ బుక్స్ చాలా చూస్తూ ఉంటారు. కదా! దాంట్లో మనకు తెలుస్తుంది కదా! మన సోలార్ సిస్టమ్‌లో అన్నీ కూడా సన్ అనేది ఒక స్టార్. ఇంతకుముందు ప్లానెట్ అనేవాళ్ళు. నౌ దే గాట్ టు నో ఇట్స్ ఎ స్టార్ అని కదా! దాని చుట్టూ అన్ని ప్లానెట్స్ అలా ఒక పర్టిక్యులర్ ఆర్బిట్‌లో తిరుగుతూనే ఉంటాయి. మళ్ళీ ఎర్త్ ఎలా తిరుగుతుందంటే తన చుట్టూ తాను తిరుగుతూ సూర్యుని చుట్టూ తిరుగుతుంది. అది కూడా చిన్నగా తిరుగుతుందా అంటే లేదు. చాలా స్పీడ్‌గా తిరుగుతుంది. చాలా స్పీడ్‌గా తిరుగుతుంది. ఇది అందరికీ తెలుసు కదా! అంత స్పీడ్‌లో తిరుగుతున్నా కూడా అది ఏమాత్రం కూడా ఆ ఆర్బిట్ నుంచి పక్కకి ఇటు గాని, అటు గాని పోదు. కదా! అదే ఆర్బిట్‌లో తిరిగి, తిరిగి మళ్ళీ స్టార్టింగ్‌కొస్తుంది. దానికి 1 ఇయర్ అని చెప్తాం కదా! మనం లెక్క ప్రకారం ఇట్స్ 1 ఇయర్ అంటాం. మళ్ళీ తిరగడం మొదలుపెడుతుంది. ఇలా కంటిన్యూయస్‌గా ఇన్ని యుగాల నుంచో అది యాక్టివిటీ చేస్తూనే ఉందన్నమాట భూమి అనేది. కదా! సో, మరదలా ఏదైనా మనం ఆలోచిస్తే ఒక వస్తువు ఎక్కడైనా పెట్టాలంటే వి నీడ్ సమ్ సపోర్ట్. ఒక సపోర్ట్ కావాలి. ఒక బాల్ ఎక్కడైనా పెట్టాలన్నా కూడా ఒక టేబుల్ మీదో, చైర్ మీదో పెడతాం. అలాగే ఊకలా స్పేస్‌లో అలా బాల్ మనం నిలపగలమా? స్పేస్‌లో బాల్ అలా నిలపగలమా అంటే కింద పడిపోతది. మరి ఈ యూనివర్స్‌లో అది ఎలా ఏం సపోర్ట్ లేకుండా ఒక బాల్ అలా రౌండ్‌గా తిరిగేటట్టుగా అది ఏమి సపోర్ట్ లేకుండా ఎలా ఉంది? కదా! అందరికీ అనిపిస్తుంది గదా! అంటే ఉంది సపోర్ట్ భగవంతుడు అట్టి పట్టుకోవడం. మనకి కనపడదంతే. సో, భగవంతుని క్రియేషన్ అన్నమాట అలా. ఇదంతా కూడా భగవంతుని శక్తి మీదే ఆధారపడి ఉందని. సో, అలా అందుకే మనకదొక పెద్ద వింత. స్పేస్‌లోకి వెళ్తే అదెలా ఎలా తిరుగుతుందబ్బా! ఏం సపోర్ట్ లేకుండా అని. కానీ ఇట్స్ వెరీ వెరీ అట్రాక్టివ్ థింగ్. అందరూ కూడా ఆశ్చర్యపడతారు తెలిసినప్పుడు మొదటిగా కదా! మనం ఈ ఒక్క సోలార్ సిస్టమ్ గురించే మాట్లాడుతున్నాం. అది కూడా మన గేలక్సీలో ఎన్నెన్నో సోలార్ సిస్టమ్స్ ఉన్నాయి. మనము ఒక్క సోలార్ సిస్టమ్‌లో ఉండే ఒక్క ప్లానెట్ ఎర్త్ మీద ఎక్కడో ఒక ఊర్లో, ఒక కంట్రీలో, ఒక రాష్ట్రంలో, ఒక డిస్ట్రిక్ట్‌లో, ఒక విలేజో, ఒక టౌనో, ఒక సిటీలో, ఆ సిటీలో గూడా ఎక్కడో మూలకుండి ఉంటాం. అవునా? ఇంకా మనము భగవంతుని తాలూకు నాలెడ్జ్ పొందాలి అంటే అది ఎంత కష్టమో మనమే ఊహించుకోవచ్చు కదా! సో, ఒక్క ప్లానెట్‌లోనే ఇంత ఉంది. ఆ! అండ్ సోలార్ సిస్టమ్‌లో ఇంకా ఇంత ఉండాలి. అండ్ ఇలాంటి సోలార్ సిస్టమ్స్ ఒక గేలక్సీలో చాలా మిలియన్, ట్రిలియన్స్ చూస్తాం. ఒక గేలక్సీలో. అండ్ ఇలాంటి గేలక్సీస్ కూడా బిలియన్స్ ఉన్నాయి. యూనివర్స్‌లో లెక్కం లేవు. ఏంటి ఇలాంటి గేలక్సీస్. ఒక్కొక్క గేలక్సీలో మళ్ళీ ఎన్నెన్నో సోలార్ సిస్టమ్స్ అన్నమాట. ఎన్నెన్నో సోలార్ సిస్టమ్స్ మళ్ళీ ఎన్నెన్నో ప్లానెట్స్. ఇదంతా కూడా భగవంతుని శక్తి మేరనే మనకు నడుస్తూ ఉంటుంది. మీరు ఈ లీల చూసే ఉంటారేమో. బ్రహ్మ విమోహన లీల చూస్తారు. అంటే ఆ లీలలో ఏంటంటే హ్మ్. శ్రీకృష్ణ పరమాత్మ చిన్నప్పుడే తన లీలలన్నిటిని కూడా ప్రదర్శిస్తూ ఉంటారు కదా! డీమన్స్ చిన్నప్పుడే పోతనని చంపేస్తారు. చాలా చిన్నప్పుడు. పాలు త్రాగే వయసులో ఉన్నప్పుడే పోతన అనే డీమన్‌ని వాళ్ళు సంహరిస్తారు కదా! వాళ్ళు అపార శక్తి సంపన్నులనమాట. సో, ఇది ఎలా అంటే ఒకసారి వాళ్ళు వృందావన్‌లో గోవర్ధన పర్వతం మీద వాళ్ళ ఫ్రెండ్స్ అందరితో కలిసి
ఆవులను తీసుకొని గ్రేజింగ్ అంటే ఆవులకు మేత గోవర్ధనగిరి మీద ఆ పచ్చని ఆకులు, గ్రాస్ అనేవి ఆవులు తీసుకుంటుండేవి కదా! వీళ్ళు తీసుకెళ్ళేవాళ్ళు. ఎవ్రీడే వీళ్ళది అదే యాక్టివిటీ. అందరూ గోవర్ధన పర్వతం మీదకి వెళ్ళేవాళ్ళు ఆవుల్ని తీసుకొని. సో, అక్కడ ఆవులేమో తన పాటికి అవి అవి గ్రాస్ తింటూ ఉంటే వీళ్ళు ఎంజాయ్ చేస్తుంటారు. ఆటలాడుకుంటారు కదా! ఫ్రెండ్స్ అందరితో కలిసి భగవంతుడు ఎంజాయ్ చేస్తూ ఉంటారు. ఒకసారి ఆహ్, భగవంతుడంటే శ్రీకృష్ణ పరమాత్మ యొక్క ఖ్యాతి అన్ని వైపులాగా పోయి బ్రహ్మ వరకు చేరుతుంది. బ్రహ్మ అనుకుంటారు, అదేంటి నా తండ్రి కదా! దేవాది దేవుడంటే నా తండ్రి కదా! అంటే విష్ణుమూర్తి క్షీరదక సాయి విష్ణు కదా! ఏంటి ఇలా వీళ్ళు ఎవరు ఇలా ఏదో మాయ చూపిచ్చి వీళ్ళే ఇది అని అందరిని అట్రాక్ట్ చేస్తున్నారు. ఇదేంటో నేను చెక్ చేయాలి అని వస్తారనమాట. సో, వచ్చి చూస్తే అక్కడ శ్రీకృష్ణ పరమాత్మ చాలా హ్యాపీగా ఎంజాయ్ చేస్తూ ఉంటారు వాళ్ళ ఫ్రెండ్స్‌తో. సో, అప్పుడు బ్రహ్మ ఏం చేస్తారు, వాళ్ళకొక టెస్ట్ పెట్టాలనుకుంటారు. లేదు చెక్ చేయాలి. నిజమేనా కాదా అని చెక్ చేయాలన్నమాట. సో, అందుకే వాళ్ళేం చేస్తారు, వాళ్ళ ఫ్రెండ్స్‌నందరిని కూడా మాయ చేసి వాళ్ళు ఒక బ్రహ్మలోకం తీసుకొని అక్కడ వాళ్ళని అదొక ఆహ్, కాన్షియస్ లేకుండా అంటే ఒక నిద్రావస్థ స్థితిలో పెట్టేస్తారన్నమాట. సో, శ్రీకృష్ణ పరమాత్మకి అర్థమైపోతుంది. దేవునికి అర్థమైపోతుందనమాట. ఓకే. ఇది బ్రహ్మ చేశారు. సో, వాళ్ళ రిక్వెస్ట్ మీదే వచ్చాను. కానీ వాళ్ళే నన్ను తెలుసుకోలేకున్నారు. ఓకే. ఫైన్ అయ్యింది. అని సైలెంట్‌గా అయిపోతారనమాట. ఆ రోజు వాళ్ళు ఇంటికి వెళ్ళేటప్పుడు ఏం చేస్తారు వాళ్ళ ఎక్స్‌పాన్షన్స్ అందరిలాగా వాళ్ళు ఎక్స్‌పాండ్ అవుతారు. ఆఖరికి ఆహ్, వాళ్ళ ఫ్రెండ్ అయిన కోతి ఒకటి ఉంటుంది. దానిలాగా రకరకాలుగా వాళ్ళ వెంట ఎవరెవరైతే వస్తారో అందరిలాగా ఎక్స్‌పాండ్ అయ్యి వాళ్ళు వాళ్ళ ఇళ్ళకి వెళ్ళడం అనేది జరుగుతుంది. అలా 1 ఇయర్ గడిచిపోయినంక లార్డ్ బ్రహ్మకు మళ్ళా గుర్తొస్తుంది. అరే! నేను ఇది మర్చిపోయానే చూడాలి కదా! అని మళ్ళీ వాళ్ళు హంసవాహనం మీద వచ్చి చెక్ చేస్తారు. వచ్చి చూస్తే ఏమవుతుందిక్కడ, అలాగనే శ్రీకృష్ణ పరమాత్మ ఆహ్, అందరి పిల్లలతో కలిసి మళ్ళీ ఎంజాయ్ చేస్తున్నట్టుగా వాళ్ళు చూస్తారనమాట. అరే! నేను వీళ్ళనక్కడ అన్‌కాన్షియస్ స్టేట్‌లో పెట్టాను కదా! మరి ఇక్కడ వీళ్ళెలా వచ్చారు? సో, అందుకే మళ్ళీ ఎలా వచ్చారు వీళ్ళు కిందకని చెక్ చేయాలి. మళ్ళీ వాళ్ళ లోకంకి వెళ్తారు. కానీ ఆ ఫ్రెండ్స్ అలానే ఉంటారు. బృందావనంలో గోపబాలురందరూ అలానే ఉంటారనమాట అక్కడ. సో, మళ్ళీ ఇక్కడొచ్చి చూసే టైంలో ఏంటంటే, ఎంతెంతో మంది బ్రహ్మలు వస్తుంటారు. సో, ఎన్నెన్నో లోకాలకు ఒక్కొక్క బ్రహ్మాండానికి కూడా ఒక్కొక్క బ్రహ్మదేవుడు ఉంటారు. మనకొచ్చి ఒక బ్రహ్మ, ఇంకొక బ్రహ్మాండానికి ఇంకొక బ్రహ్మ ఇలా ఎంతో మంది బ్రహ్మలు ఉంటారనమాట. సో, వాళ్ళకి తెలియలేదు. సో, వాళ్ళొచ్చేటప్పుడు ఎంతెంతో మంది బ్రహ్మలు వాళ్ళతో పాటుగా వస్తుంటే వాళ్ళకే కన్‌ఫ్యూజ్ అవుతది. ఇదేంటి నేనే కదా బ్రహ్మ అంటే ఇంతమంది బ్రహ్మలు ఎక్కడి నుంచొస్తున్నారు? సో, అప్పుడు వాళ్ళు అన్నీ మరి విష్ణు తత్వాలుగా భగవంతుడు మారి చూపించినప్పుడు వాళ్ళకర్థమవుతుంది. ఆ! ఏంటంటే ఈ జగత్తంతా వాళ్ళేమనుకున్నారు, ఆ! నేనే కదా! వాళ్ళు కూడా అందుకే చెప్తారు. త్రిగుణాల సరెండర్‌లో ఉన్నారు అని క్వెషన్ అడిగారు కదా! నిన్న. సో, వాళ్ళకి కూడా అప్పుడప్పుడు మాయ ఆడుతున్న కారణంగా అప్పుడప్పుడు కూడా వాళ్ళు కూడా భగవంతుడి మీదే వాళ్ళు డౌట్‌ఫుల్ అవుతుంటారు. కానీ వాళ్ళు భగవంతుని శుద్ధ భక్తులు కాబట్టి భగవంతుడేమి ఎవరి మీద కోప్పడరు. వాళ్ళకు క్లారిటీ ఇస్తారన్నమాట. ఒక లీల ద్వారా వాళ్ళకు క్లారిటీగా చెప్తారు. సో, ఇది మనము చూస్తాము. లీల ఒకవేళ చూసి ఉంటే ఎవరైనా తెలుస్తుంది. అర్థమయ్యి ఉంటుంది. సో, ఇదొక దేవుడు చేసే ఒక లీల అన్నమాట. రసోऽహమप्सु కౌంతేయ ప్రభాస్మి శూర్యోః ప్రణవः సర్వవేదేషు శబ్దః కే పౌరుషం నృషు. ఓ కుంతిపుత్రుడా నేను నీటిలో రుచిని, సూర్యచంద్రులలో కాంతిని అయి ఉన్నాను. వేదాలలోని ఓంకారము, ఆకాశంలో శబ్దం మరియు నరులలో వారి సామర్థ్యముగా నేనే ఉన్నాను. సో, భగవంతుడు మనకి కనపడరు కదా! కానీ ఇదంతా కూడా భగవంతుని క్రియేషనే. చాలా పర్ఫెక్ట్‌గా ఉంటుంది. సో, మరి భగవంతుని ఎలా చూడగలము అంటే, ఇలా భగవంతుడే చెప్తున్నారు. ఎలా అని? నీటిలో ఉండే రుచిని భగవంతునిలాగా చూడాలి. ఎందుకంటే నీళ్ళు క్రియేట్ చేసింది ఆ దేవాది దేవుడే కాబట్టి. నీటిలో రుచిలాగా అండ్ సూర్యచంద్రుల్లో కాంతిలాగా భగవంతుడై ఉన్నారని. అండ్ వేదాలలో ఓంకారంలాగా, ఆకాశంలో వచ్చే శబ్దంలాగా, మరి నరులలో ఉండే వారి సామర్థ్యంగా, వారి పవర్‌గా కూడా భగవంతుడు ఉన్నారు. సో, ఇలా భగవంతుని మనం అనునిత్యం తలుచుకోవాలి అని చెప్తాం కదా! మరి అది అందరికీ సాధ్యపడుతుందా అంటే, ఎలా తలుచుకోవాలి? ఎలా తలుచుకోవాలి? అని అంటారు. కదా! సో, ఇలా ప్రతి ఒక్కటి మనం చూసే ఈ మెటీరియల్ వరల్డ్‌లో ప్రతి ఒక్కటి కూడా భగవంతుని క్రియేషనే. సో, ప్రతి ఒక్క దాన్ని కూడా మనం ఇలా అర్థం చేసుకోగలిగితే, మనం అనునిత్యం భగవంతుని స్మరిస్తూ ఉన్నట్లే అన్నమాట. దాంట్లో దేంట్లో ఎలా చూడగలం అనేది కింద కొంత ఉంది చూద్దాం.
సో, జలంలో రుచిలాగా ఇప్పుడు జలంలో రుచిలాగా అంటే ఒక చిన్నది గుర్తొచ్చింది. ఏంటంటే, మనకి ఎక్కువగా థర్స్టీనెస్ వచ్చిందంటే, దాహం వేసిందంటే ఎక్కువగా హ్మ్. ఏం చేస్తారు? ఒక జ్యూసో లేకపోతే ఒక పళ్ళ రసం ఏదైనా కూడా లేకపోతే షుగర్ కేన్ జ్యూసో ఇలాంటివి తాగితే మీ దప్పిక థర్స్టీనెస్ అనేది తీరుతుందా ఎవరికైనా? తీరుతుందా? అది కూడా లిక్విడే కదా! అది కూడా తీసుకున్నాం మరి. మరి అది మన దప్పికని తీరుస్తుందా? అంటే తీర్చలేదు. నీళ్లు తాగితేనే సంతృప్తి అవుతుందనమాట. ఎందుకు నీళ్ళు తాగితేనే సంతృప్తి అవుతుంది? మన దేహం ఎందుకు నీళ్ళు తాగితేనే సంతృప్తి అవుతుంది అంటే, అది భగవంతుడు క్రియేట్ చేసి ఆ రుచిని మనం ఆస్వాదిస్తాం. ఎందుకంటే మనం కూడా భగవంతుని అంశాలు కాబట్టి. ఆ రుచికి మనం సాటిస్ఫై అవుతామనమాట. ఇతరత్రా ఏ జ్యూస్ తీసుకున్నా కూడా ఈ దప్పిక అనేది తీరదనమాట. జలంలో రుచిలాగా భగవంతుడిని మనం చూడొచ్చు. సూర్య చంద్రాదులలో వెలుగులాగా, వైదిక మంత్రాల్లో ఓంకారంలాగా, అండ్ ఆకాశంలో శబ్దంలాగా, అండ్ మానవుల్లో వారి సామర్థ్యంలాగా కదా! మనం అందరం అనుకుంటాం నాకు ఇంత శక్తి ఉంది, అంత శక్తి ఉంది, అంత బలం ఉంది, అంత నాలెడ్జ్ ఉందని. ఇదంతా ఎవరిది? ఆ దేవాది దేవుడు మనకు ప్రసాదించినదనమాట. అండ్ భూమిలో సువాసనలాగా భగవంతుడున్నారు. అగ్నిలో వేడిమిలాగా ఉన్నారు. జీవించే జీవులలో జీవనంలాగా, చైతన్యంలాగా భగవంతుడున్నారు. తపస్సులలో తపస్సుగా, సమస్త అస్తిక్యములలో ఆది బీజంగా ఉన్నారు. బుద్ధిశాలులో బుద్ధిగా, శక్తిమంతులలో పరాక్రమం అంటే శక్తిగా, బలవంతులలో బలముగా, ధర్మ సూత్రములకు విరుద్ధముగా లేని మైదునంగా కూడా భగవంతుడు ఉన్నారన్నమాట. ఇలా ప్రతి ఒక్క దాంట్లో భగవంతుని మనం తలుచుకోవాలి. ఏ చైవ సాత్వికా భావా రాజసాస్తామసాశ్చే మత్తైవైతి తాన్ విద్ధి నత్వాం తేషు తే మయి. జీవుల యొక్క సత్వగుణము, రజోగుణము, తమో గుణమునకు చెందిన భావాలన్నీ కూడా నా శక్తి వలనే కలిగాయని తెలుసుకున్నాము. వాటిలో నేను లేను నాలో అవి ఉన్నాయి. వాటిలో నేను లేను అంటే త్రిగుణాల క్రియేషన్ కూడా భగవంతుడే క్రియేట్ చేస్తారు కాబట్టి వాటిలో నేను లేను. అంటే త్రిగుణాలలో నేను లేను. కానీ నాలో అవున్నాయంటే భగవంతుని చేతనే క్రియేట్ చేయబడ్డాయి కాబట్టి భగవంతుడలా చెప్తున్నాను. ఈ త్రిగుణాలు సత్వగుణం, రజోగుణం అండ్ తమోగుణం. త్రిభిర్గుణమయైర్భావై ఏభిః సర్వమిదం జగన్మోహితం నాభిజానాతి మామేభ్యః పరమం వ్యయం. సత్వగుణము, రజోగుణము, తమోగుణం అనే 3 గుణముల ద్వారా మోహితులైన మొత్తం ప్రపంచం ఆ గుణములకు అతీతుడను, నశింపలేని వాడును అయిన నన్ను తెలుసుకోలేకున్నారు. అంటే సో, ఈ త్రిగుణాల ద్వారా మోహితులై ఉన్న సకల మొత్తం ప్రపంచంలో నివసించే మానవులు ఆ గుణాలకు అతీతుడు అయిన నశింపలేని వాడనైన భగవంతుడిని తెలుసుకోలేకున్నారు. సో, భగవంతుడు క్రియేట్ చేశారు గదా! త్రిగుణాలని, ఈ ప్రకృతిని అంతా కూడా భగవంతుడి ఎక్స్‌టర్నల్ ఎనర్జీ. సో, భగవంతుని డైరెక్షన్‌లోనే వాళ్ళు కార్యాలనేవి చేస్తూ ఉంటారు. మరి భగవంతుడు ఇక్కడ ఆహ్, మానవ దేహం స్వీకరించొచ్చినప్పుడు భగవంతుడి శరీరం పంచభూతాలతో ఫార్మ్ అవ్వదు కదా! అది ఆధ్యాత్మికమైన శరీరం. మనది ఈ మెటీరియల్ వరల్డ్‌లో ఉండే పంచభూతాలతో ఫార్మ్ అయిన దేహం అన్నమాట. భగవంతుడి దేహం అలా కాదు. అది ఆధ్యాత్మికమైనది. అండ్ భగవంతునికి మనం చూసాం. సో, మనకి భగవంతునికి చిన్న వ్యత్యాసం ఏంటి అని ఒక టేబుల్ లాగా చూసాం. దాంట్లో ఏముంది భగవంతునికి వాళ్ళ శరీరానికి, ఆత్మకి ఎలాంటి భేదం ఉండదు. కానీ మనకు చాలా చాలా వ్యత్యాసం ఉంటుంది. మన ఆత్మకి, మన శరీరానికి. సో, అండ్ భగవంతుడు ఎప్పుడైతే అవతారం తీసుకుంటారో, మరి త్రిగుణాలు ఇక్కడ మెటీరియల్ వరల్డ్‌లోనే వస్తున్నారు కదా! మరి త్రిగుణాల కింద వాళ్ళు చేయరా అంటే కాదు. త్రిగుణాలే భగవంతుడి డైరెక్షన్‌లో పనిచేస్తాయి. సో, భగవంతుడు ఇక్కడికి వచ్చినప్పుడు కూడా త్రిగుణాల ఆధీనంలో వాళ్ళు ఉండరనమాట. సో, ఇదెలా అర్థం చేసుకోవాలంటే ఒక ఆహ్, స్పైడర్ ఉంటుంది కదా! ఏమంటారు? సాలెపురుగు. సో, సాలెపురుగు స్పైడర్ ఉంటుంది కదా! అది దాని వెబ్ అంటే గూడుని క్రియేట్ చేసినప్పుడు అది జిగుటు లాంటి స్రవం దాని నుంచే వస్తుందనమాట. దాని నోటి నుంచి వచ్చే జిగుటు లాంటి స్రవంతో అదొక వెబ్ క్రియేట్ చేస్తది కదా! అది క్రియేట్ చేసి పెట్టేస్తది. అది ఆరామంగా దాంట్లో వెళ్తుంది, వస్తుంది. ఆరామంగా అది దాంట్లో వెళ్ళగలదు, రాగలదు. ఆ జిగుటు దానికి ఏమాత్రం కూడా అడ్డు కాదనమాట. ఈజీగా వెళ్తుంది, ఈజీగా వచ్చేస్తుంది. కానీ దాంట్లో ఇరుక్కున్న ఇతరత్రా ఏమైనా చిన్న ఇన్సెక్ట్స్ రాగలవా అంటే ఒక్కసారి ఇరుక్కున్నాక అక్కడే చనిపోవడం జరుగుతుంది గానీ బయటకి మటుకు అవి రాలేవన్నమాట. సో, ఎందుకలాగా అంటే స్పైడర్ ఈస్ ఎ క్రియేటర్ ఆఫ్ థట్ వెబ్. ఆ వెబ్‌ని క్రియేట్ చేసేది ఎవరు? స్పైడర్ కాబట్టి దాంట్లోకి వెళ్తుంది దారముంటుంది. శ్రీ కృష్ణ. సో, ఎటువంటి ఇది లేకుండా ఇబ్బంది లేకుండా. కానీ ఆహ్
ఈ భగవంతుడు ఇక్కడ ఎగ్జాంపుల్ సినారియో ఏంటంటే భగవంతుడు విఘ్నాలను క్రియేట్ చేస్తారు కాబట్టి, వాళ్ళు ఆరంభంగా ఇక్కడ వస్తారు అండ్ వెళ్తారు. అండ్ ఇక్కడ అవతరిస్తారు అండ్ మళ్ళీ అవతరణ చాలించుకుంటారు. అండ్ అవతరణ ఎందుకు తీసుకుంటారో మనం చూసాం కదా! పరిత్రాణాయ సాధూనాం వినాశాయ చ దుష్కృతాం ధర్మ సంస్థాపనార్థాయ సంభవామి యుగే యుగే. సో, అధర్మం ఎక్కువైనప్పుడు పునః ధర్మ స్థాపన చేయడానికి, భక్తులను కాపాడడానికి, దుష్టులను శిక్షించడానికి భగవంతుడు అనునిత్య అవతారంలో తీసుకుంటూనే ఉంటారనమాట. అలా తీసుకున్నప్పుడు కూడా మానవాళికి మనకు ఇన్‌స్ట్రక్షన్స్ ఇస్తూ ఉంటారు. సో, ఎలా మనము మన పరమగతిని ఎలా పొందాలని వాళ్ళు వాళ్ళ ఇన్‌స్ట్రక్షన్స్ ద్వారా మనకు చెప్తూనే ఉంటారనమాట. సో, ఇలా ఒక స్పైడర్ వెబ్ ఎగ్జాంపుల్‌లో మనం దీన్ని అర్థం చేసుకోవాలి. దైవీశేష గుణమయీ మమ మాయా దురత్యయా మామేమయే ప్రపద్యంతే మాయామేతాం తరంతితే. ప్రకృతి త్రిగుణ స్వరూపమైన ఈ నా దైవ మాయను దాటటం సామాన్యులకు సాధ్యపడదు. అయితే నన్నే ఆశ్రయించిన వాళ్ళు దాన్ని సులభముగా దాటగలరు. సో, ప్రకృతి ఎలాంటి స్వరూపం? త్రిగుణ స్వరూపమైనదన్నమాట. ఈ దైవీ మాయను దాటటం సామాన్యులకు సాధ్యపడదు. అందుకే భవసాగరం అంటారు. ఈ జన్మ, మృత్యు, జరా, వ్యాధి దీన్ని ఏమంటారు? భవసాగరం. దీంట్లో ఇరుక్కుపోతే మళ్ళీ మనను కాపాడే వాళ్ళు ఎవ్వరు కూడా ఉండరు. సముద్రంలో డీప్ ఓషన్‌లో ఎవరైనా పడ్డారంటే వాళ్ళు గ్యారంటీ‌గా మునిగిపోవాల్సిందే కదా! సో, వాళ్ళు ఎలా కూడా బయటికి రాలేని పరిస్థితి. అందుకే ఇక్కడ త్రిగుణ స్వరూపమైన ఈ ప్రకృతిలో దైవ మాయలో దాటటం చాలా చాలా కష్టం అన్నమాట. కానీ ఇది సాధ్యమవుతుంది ఎప్పుడు? ఆ శ్రీకృష్ణ పరమాత్మని ఆశ్రయించిన వాళ్ళకది చాలా సులభంగా దాన్ని దాటగలరు అని భగవంతుడే చెప్పారు. నన్నే ఆశ్రయించిన వాళ్ళు అంటే ఆ దేవాది దేవుడైన శ్రీకృష్ణ పరమాత్మను ఆశ్రయించిన వాళ్ళు దాన్ని సులభంగా దాటగలరు అని చెప్తారు. హరే కృష్ణ. నమాం దుష్కృతినో మూఢా ప్రపద్యంతే నరాధమాః మాయాపహృత జ్ఞాన ఆసనం భావమాశ్రితాః. పాపాత్ములు, మూఢులు, మానవాధములు, మాయలో పడి వివేకం కోల్పోయిన వాళ్ళు, రాక్షస భావాలను ఆశ్రయించిన వాళ్ళు నన్ను పొందలేరు. సో, ఇక్కడ ఇప్పుడు మనం ఏం చూస్తున్నామంటే 4 కేటగరీస్ వాళ్ళు. ఎవరైతే భగవంతుని శరణులోకి వెళ్ళగలరో అండ్ 4 కేటగరీస్ ఎవరైతే భగవంతుని శరణులో ఉంటారో వాళ్ళ గురించి మనము చూస్తాం. శరణు అంటే భగవంతుని ప్రే చేస్తారు. ఇప్పుడు చెప్పే 4 కేటగరీస్ ఇక్కడ నమాం దుష్కృతినో మూఢా ప్రపద్యంతే నరాధమాః మాయాపహృత జ్ఞాన ఆసురం భావమాశ్రితాః. ఈ 4 కేటగరీస్ వాళ్ళు భగవంతుని అస్సలు ఎప్పుడు కూడా వాళ్ళు భగవంతుని ప్రే చేయరు. భగవంతుని శరణులోకి వాళ్ళు రారన్నమాట. వాళ్ళెవరు అంటే మూఢులు, నరాధములు అంటే మానవుల అధములు అండ్ మాయలో పడి వివేకం కోల్పోయిన వాళ్ళు అండ్ రాక్షస స్వభావాలు కలిగిన వాళ్ళన్నమాట. ఇలాంటి వాళ్ళు భగవంతుని ఎప్పుడు కూడా దరి చేరలేరు. మూఢులంటే ఏం చెప్తామంటే వాళ్ళకి తెలిసిందే కరెక్ట్ అన్నట్టు. ఇంకా పక్కన ఇంకొకటి ఉంది అంటే గూడా అటువైపుగా చూడరు. తన పట్టిన కుందేలుకి మూడే కాళ్ళని ఏదో సామెత చెప్తారు కదా! మూడంటే మూడే, నాలుగోది ఉంది చూడు అంటే గూడా చూడరనమాట. లేదు. మూడే ఉన్నాయి అంతే. మూడే ఉన్నాయి. అలా అన్నమాట. దీనికి ఏం చెప్తా అంటే మనకు భగవద్గీతలోనే ఉంటుంది. ఏంటంటే ఒక గాడిద అనేది మనకు వినే ఉంటాం గదా! గాడిద చాకరీ చేస్తారని ఉంటాం. ఆ మాట వినే ఉంటారు. సో, డాంకీ అనేది దీనికి చిహ్నంగా చెప్తారు. ఎందుకంటే అది అంత చాకరీ చేస్తుంది వాళ్ళ ఓనర్‌కి. దేనికోసము? ఆ గ్రాస్ కోసం. ఆ ఎండిపోయినది పెట్టే ఆ గ్రాస్ కోసం అది అంత కష్టపడుతుంది. ఎంతో మోపును మోపిస్తారనమాట ఓనర్స్. అయినా కూడా అది అలాగే లాగుతూ పోతుంది. అందుకే దానికి సంచిలో ముందర ఆ గడ్డిని వేసేసి ఆ నోటికి, ముక్కుకి కలిపి కట్టేస్తారు. సో, అది తింటూ వెనకాల ఎంత లోడ్ వేసినా కూడా అలాగే లాగుతూ ఉంటుంది. అనుకుంటుందంట అది తింటూ, అబ్బా! నా ఓనర్ ఎంత మంచివాళ్ళు, ఇంత మంచి ఫుడ్ నాకు పెడుతున్నారు. ఆహారం లేకపోతే నా పరిస్థితి ఏమైపోను అని అనుకుంటుందంట. కానీ దానికి అది వెళ్ళే రోడ్డుకి అవతల కూడా గ్రాస్ ఉంది. ఇంకా చాలా ఫ్రెష్ అయిన గ్రాస్ ఉంది. ఈయన దగ్గర కాకుండా నాకు అక్కడ వెళ్తే అక్కడ కూడా దొరుకుతుందన్న ఇది కూడా అది చూడదనమాట. సో, అది ఎవరి కోసం పనిచేస్తుందో, ఎందుకు చేస్తుందో, ఎందుకింత కష్టపడుతుందో కూడా దానికి అర్థం అవ్వదనమాట. అంత మూఢంగా ఉంటారు. సో, మనకు కూడా అలానే ఉంటారనమాట మనుషుల్లో కూడా. అందుకే ఇలాంటి వాళ్ళు ఎప్పటికీ కూడా భగవంతుని అర్థం చేసుకోలేరు. భగవంతుని వాళ్ళు శరణులోకి రాలేరనమాట. అండ్ నెక్స్ట్ మానవులలో అధములు. సో, మానవులలో అధములు అంటే ఎవరైతే మానవుల నాగరికత అని అంటారు కదా! సో, అది ఎందుకు అంటే నాగరికత అంటే ఉన్నతంగా మనము ఉండడానికి. ఉన్నతంగా అంటే మానవ జీవితం యొక్క ఉద్దేశ్యం ఏంటి? అది తెలుసుకొని
అది సంపాదించే విధంగా మన నాగరికత ఉండాలన్నమాట. కానీ మనం అలా ఉందా మన నాగరికత అంటే అలా అస్సలు లేదు. మన నాగరికత అంటే వే ఆఫ్ లివింగ్. ఎంత బెస్ట్‌గా, ఎంత కంఫర్ట్‌గా మనము బ్రతకగలమో దానికోసం అన్నీ కనుక్కుంటూ ఉంటాం. సైంటిస్ట్ దానికోసం రకరకాలుగా ఇన్వెస్ట్ చేసి వాళ్ళ నాలెడ్జ్‌ని కనుక్కుంటూ ఉంటారు. బస్సులు కనుక్కుంటారు, రోడ్లు వేస్తారు, సాఫీగా వెళ్ళడానికి అని ఇంకా రకరకాల మెషిన్స్‌ని మన పనిని ఈజీ చేయడానికి కనుక్కుంటూ ఉంటారండి. సో, మనమేమనుకుంటాం అదే విలేజ్ లైఫ్‌కి, టౌన్ లైఫ్‌కి తేడా ఉంటుంది. అంటే ఇక్కడ నాగరికత ఉంది. వాళ్ళు అనాగరికులు అని చెప్తారు. ఎందుకంటే వాళ్ళకేమీ తెలీదు. ఎడ్యుకేషన్ అంటే మనం ఏంటంటే ఈ భౌతిక ప్రపంచంలో ఉన్న ఎడ్యుకేషన్ ఓన్లీ అది మనం మనీ ఎర్న్ చేయడానికే చేసుకుంటున్నారు కానీ, అది ఎంత మాత్రము కూడా మన ఈ హ్యూమన్ లైఫ్‌కి నిర్దేశించబడిన గోల్‌ని రీచ్ అవ్వడానికి ఎంత మాత్రం కూడా అది దోహదపడదండి. సో, ఇలా ఉండే వాళ్ళకేం చెప్తాము నరులలో అధములనమాట. అంటే నరులంటే మానవులు, అధములంటే తక్కువ స్థాయిలో ఉన్నవాళ్ళని. సో, వీళ్ళు కూడా ఎప్పటికీ భగవంతుడికి చేరలేరు. అండ్ రాక్షస స్వభావాలు కలిగిన వాడు. అండ్ తర్వాత వివేకం కోల్పోయిన వాళ్ళు. అంటే కొంతమంది భగవత్ తత్వం గురించి తెలుసుకోవాలని చాలా శోధించి తెలుసుకుంటూ ఉంటారు. సో, తెలుసుకున్నాక ఏం చేస్తారు అంటే, మాయ ఆవరించిన కారణంగా ఎందుకంటే అందరూ త్రిగుణాలలోనే ఉన్నారు కాబట్టి. సో, మాయ ఆవరించిన కారణంగా వాళ్ళ సొంత నాలెడ్జ్‌ని యాడెడ్ చేసి దానికి వాళ్ళ సొంత భాషణలనేవి ఇచ్చేస్తుంటారు. సో, వాళ్ళు తత్వం తెలుసుకోవాలన్న ఒక కోరికతోనే వస్తారు. కానీ డీవియేట్ అయిపోతారు మధ్యలో. సో, అలా డీవియేట్ అయిన వాళ్ళు మళ్ళీ కూడా భగవంతుని చెరలోకి రావడం చాలా కష్టం. సో, వాళ్ళని మాయలో పడి వివేకం కోల్పోయిన వాళ్ళు అంటారు. ఈవెన్ శ్రీమద్ భగవద్గీతకి కూడా చాలా చాలా భాష్యాలు చూస్తారు. చాలా భాష్యాలు వింటాం మనం. కానీ ఏ భాష్యం ఫాలో అవ్వాలో ఎవరికీ అర్థమవ్వదు. అంటే ఏ బుక్ చదవాలి అనేది ఎవరికీ అర్థమవ్వదు. చాలా చాలా బుక్స్ ఉంటాయి. ఈ బుక్కే తీసుకోండి అంటే కూడా మనకి చాలా డౌట్స్ వస్తాయి. ఎందుకు ఈ బుక్కే తీసుకోవాలి? కదా! ఎందుకు ఈ బుక్కే చదవాలి? సో, ఈయన అందుకే చెప్తారు. గురు పరంపరలో వచ్చే ఏ ఆచార్యులు భాష్యం రాసినా సరే, మీరు ఆ బుక్స్‌లో తీసుకొని చదవచ్చు. సో, కేవలం గురు పరంపరలో మాత్రమే ఈ నాలెడ్జ్ యాస్ ఇట్ ఈస్‌గా పాస్ ఆన్ అవ్వడం అనేది జరుగుతుందన్నమాట. వాళ్ళ సొంతంగా ఏది యాడెడ్ ఆన్ చేయడం అనేది జరగదు. భగవంతుడు ఎలా అయితే కన్వే చేయాలనుకున్నారో అలాగనే మన వరకు వస్తుందన్నమాట. సో, ఇంకా వాళ్ళ సొంత తెలివి పెట్టడం అనేది దాంట్లో జరగదు. కానీ సాంస్క్రిట్ నాలెడ్జ్ చాలా మందికి వస్తుంది కదా! ఆ నాలెడ్జ్ వచ్చాక దానికి భాష్యం అనేది రకరకాలుగా రాస్తారు. వాళ్ళకి ఎలా తోస్తే వాళ్ళు రాసేటప్పుడు ఏ మూడ్‌లో ఉంటారో అలానే ఆ భాష్యం అనేది బయటికి రావడం అనేది జరుగుతుంది. ఎందుకిలా అంటే ఒక్క వర్డ్‌కి చాలా అర్థాలుంటాయి. ఒక్క వర్డ్‌కి చాలా అర్థాలుంటాయి. అవునా కదా? కదా! అది అందరికీ తెలిసిన విషయమే కదా! సో, ఆ వర్డ్‌కి భగవంతుడు ఏ ఉద్దేశ్యంతో ఆ వర్డ్‌ని యూజ్ చేశారనేది ఒక్క భక్తులకి మాత్రమే అర్థమవుతుందండి. అండ్ మిగతాతర సాంస్క్రిట్ నాలెడ్జ్ ఉండే వాళ్ళకి చూస్తే దానికి పరిపరి విధాలుగా అర్థాలొస్తాయి. సో, పరిపరి విధాలుగా దానికి ఎక్స్‌ప్లనేషన్ అనేది ఇస్తూ ఉంటారు. అలా కాదు. భగవంతుడు ఆ పద ప్రయోగం చేసినప్పుడు ఏ మూడ్‌లో ఉన్నారు, ఎలాంటి మెసేజ్ మనకు కన్వే చేస్తున్నారో అది మనకు తెలియాలి. అప్పుడే అది మనకు కరెక్ట్‌గా అర్థమవుతుందన్నమాట. అలా కాదు ఇతరత్రా చాలా చాలా అర్థాలున్నాయని వెళ్తే డెఫినిట్‌గా డీవియేట్ అవ్వడం అనేది పక్కా కన్ఫర్మ్ అండి. సో, అందుకే గురు పరంపరల ఆచార్యులు రాసిన భాష్యాన్ని మట్టుకే మనం విశ్వసించి దాన్ని నమ్మాలి. ఎందుకంటే దాంట్లో ఎక్స్‌ట్రాగా వాళ్ళ సొంతంగా ఏమి యాడ్ చేసి ఉండరు కాబట్టి. హరే కృష్ణ. ఇంకా అతి మూర్ఖులు, గాడిద చాకిరీ చేయువాళ్ళు. అండ్ నరాధమ అంటే మానవులలో అధములు. అండ్ మాయా ప్రహృత జ్ఞాన అంటే మాయా ప్రభావం వల్ల తమ విశేష జ్ఞానము నశించిన వారు. సమాజంలో తప్పుదారి పట్టిన మేధావులు అని చెప్తారు. అండ్ ఆసురం భావం ఆశ్రిత అని రాక్షస గుణాలు కలవాలంటే వాళ్ళే గొప్ప. ఏంటి నాకు లేవా పవర్స్ నేనే గొప్ప. ఆ భగవంతుడెవరు? అంటే ఒక శత్రుత్వ భావన, వైరి భావనల వాళ్ళందరూ కూడా ఉంటారనమాట. వాళ్ళకి వాళ్ళే ప్రొప్రైటర్స్ నాకన్నీ తెలుసు అని అనుకునేవాళ్ళండి. వాళ్ళు ఆహ్, వాళ్ళు కూడా ఎప్పటికీ భగవంతుని శరణులోకి రాలేరు. అండ్ మిగతా 4 కేటగరీస్ ఎవరు వస్తారనేది ఇక్కడ చూస్తాం. చతుర్విధా భజంతే మాం జనా సుకృతినోర్జున ఆర్తో జిజ్ఞాసురర్థార్థి జ్ఞాని చ భరతర్షభ. ఓ భరత వంశ శ్రేష్ఠుడా! ఆపదలో ఉన్నవాడు అనగా ఆర్తి, ఆత్మతత్వం తెలుసుకోగోరేవాడు అనగా జిజ్ఞాసు, సిరి సంపదల కోరేవాడు అనగా అర్థార్థి, మరియు ఆత్మజ్ఞానం కలిగిన
అంటే జ్ఞాని. అను 4 రకాల పుణ్యపురుషులు నాకు భక్తి సేవ చేయడం ప్రారంభిస్తారు. ఇలా 4 కేటగరీస్. ఆర్తి, అర్థార్థి, జిజ్ఞాసువు అండ్ జ్ఞాని. సో, ఆర్తి అంటే ఆపదలో ఉన్నవారు. అంటే వాళ్ళని ఇంక భగవంతుడు తప్ప ఎవ్వరు కాపాడలేరు అన్న స్థితిలో వాళ్ళు డెఫినెట్‌గా ఆ దేవాది దేవుడి శరణులోకే వస్తారు. ఎందుకంటే ఎవరు కూడా ప్రొటెక్ట్ చేయలేనప్పుడు ఎవరు ప్రొటెక్ట్ చేస్తారు? చివరిగా ఎవరు సర్వశక్తిమంతులో, ఎవరి నుంచైతే ఈ సమస్త విశ్వాలు పుడుతున్నాయో, భౌతిక విశ్వాలే కాదు, ఆధ్యాత్మిక ప్రపంచాలు కూడా ఎవరి నుంచైతే క్రియేట్ చేయబడుతున్నాయో, వాళ్ళు ఈ అందరిని కూడా వాళ్ళ కష్టాల నుంచి కాపాడగలరు. సో, ఇంకెవ్వరు కూడా కాపాడలేరు. అలా చాలా బాధలో మునిగి ఉన్నవాళ్ళు డెఫినిట్‌గా ఆ దేవాది దేవి శరణులోకి వచ్చేస్తారు. ఎందుకంటే ఎవరు కూడా కాపాడలేని స్థితి వాళ్ళది. అండ్ ఆత్మతత్వం తెలుసుకోలేగవారు. అంటే నేనంటే ఎవరు? కొంతమందికి జిజ్ఞాస. అయ్యో! ఎందుకిలా? నేనంటే ఎవరు? నేనెక్కడి నుంచొచ్చాను? అని ఇలా కొంత వాళ్ళ గురించి వాళ్ళు శోషిస్తూ ఉంటారనమాట కనుక్కోవాలని. అలాంటి వాళ్ళని జిజ్ఞాసులు అంటారు. డెఫినెట్‌గా వాళ్ళు కూడా భగవంతుని శరణులోకి వస్తారు. దాని తర్వాత సిరి సంపదలు కోరేవారు. అంటే అర్థార్థి. ఇంక నాకు ఎంత కావాలంటే ఇంత కావాలి నాకు కానే కావాలి అనేవాళ్ళు కూడా ఆ భగవంతుడి శరణులోనే రావాల్సిందే. దాని తర్వాత చివరిగా మనకు జ్ఞానులు చూస్తాం. అంటే ఇలా భగవంతుని తత్వం ఒరిజినల్‌గా అర్థం చేసుకునే వాళ్ళకంటే భగవంతుని జ్ఞానం సంపాదించిన వాళ్ళ ఈ జీవితం దేనికి ఉద్దేశించబడింది? అండ్ వాళ్ళంటే ఎవరు? భగవంతుడంటే ఎవరు? వాళ్ళకు భగవంతునికి కలిగిన ఈ కనెక్షన్ ఏంటి అని అర్థమైన వాళ్ళు జ్ఞానులనమాట. వాళ్ళు ఆబ్వియస్‌లీ వాళ్ళకర్థమైంటుంది కాబట్టి ఏదో ఒక యోగా స్థితిలో వాళ్ళు భగవంతుడి చరణ్‌లోనే ఉంటారనమాట. సో, ఇలా 4 రకాల వాళ్ళు ఆర్తి, అర్థార్థి, జిజ్ఞాసు అని జ్ఞాని. ఈ 4 రకాల వాళ్ళు భగవంతుని సేవ చేయడం ప్రారంభిస్తారు. ఇక్కడ మనకు కొంచెం పిక్చర్స్‌లో ఉంది. సో, ఆర్తి ఇక్కడ ఫస్ట్ గజేంద్ర మోక్షంలో ఇక్కడ మనము చూస్తామనమాట. ఆ ఏనుగు తీవ్రమైన బాధను తట్టుకోలేక ఇంకా చివరిగా పోరాడి ముసలితో ఇంక నా వల్ల కాదు అయిపోయింది అని లాస్ట్ మినిట్‌లో వాళ్ళు భగవంతుని ప్రే చేస్తారు. అప్పుడు ఆ దేవ వాళ్ళ ప్రేయర్స్‌లో చెప్తారు. వాళ్ళు భగవంతుని ఇలా పేరుతో పెట్టరు. భగవంతుని పేరుతో పిలిచరు వాళ్ళు. గోవింద అని కానీ, విష్ణుమూర్తి అని కానీ చెప్పరంట. వాళ్ళేంటి గుణ గణాలు భగవంతుని క్వాలిటీస్‌ని చెప్తారంట వాళ్ళు. వాళ్ళు ప్రైజ్ చేస్తారు. ఎలిఫెంట్ ఏం చెప్తారు? భగవంతుని క్వాలిటీస్ చెప్తారు. అప్పుడు వాళ్ళ ఆర్తనాదం చేసేటప్పుడు ఇది అందరికీ వినిపిస్తుందండి. ఈ భౌతిక ప్రపంచంలో అంతా కూడా వాళ్ళ సౌండ్ వినిపిస్తుందంట. సో, అన్ని లోకాల్లో ఉండే ఆ దేవీ దేవతలకు వినిపించినప్పుడు ఓహ్! ప్రైజ్ చేస్తున్నారంటే, ఓహ్! నన్నే ప్రైజ్ చేస్తున్నారని లేయటము. ఓహ్! మళ్ళీ ప్రైజింగ్ అట్లనే కంటిన్యూ అయిపోయాక అయ్యో! ఇది నాకు సంబంధించింది కాదే అని కూర్చోవడము. అలా వరుసగా అందరి టర్న్ అయిపోతుందనమాట. ఓహ్! ఇది నాకు సంబంధించి నాకు అంత శక్తి లేదు. వాళ్ళు ఏదైతే ప్రైజ్ చేస్తున్నారో అది నా పరిధిలోకి రాలేదు అని ఇంకా మిగతా వాళ్ళు అలా అందరూ కూడా లేసి కూర్చోవడం అనేది జరుగుతుంది. సో, అందరికి చివరిగా ఎవరు వస్తారు? ఆ విష్ణుమూర్తి మొత్తంగా వాళ్ళు ఫినిష్ అయ్యేలకి అవన్నీ ఎవరిని పాయింట్ చేస్తున్నాయంటే, ఆ విష్ణుమూర్తిని పాయింట్ చేస్తున్నాయన్నమాట. అప్పుడు వాళ్ళ ఆగమేఘాల మీద వచ్చి వాళ్ళని కాపాడతారు. వాళ్ళకి మోక్షాన్ని ఇస్తారు. అలా. దాని నెక్స్ట్ ఇక్కడ ద్రౌపది దేవిని చూస్తే వాళ్ళకు జూద్ సభలో చాలా అవమానిస్తారు కదా! హ్యూమిలియేట్ చేస్తారు. ఎవరు కాపాడలేరు. ఎవరు కూడా కాపాడలేకపోతారు. అప్పుడు వాళ్ళు ఇంక నన్ను ఎవరు కాపాడలేరు ఆ గోవిందుడు తప్ప అని చేతులెత్తి గోవింద అన్నప్పుడు ఆ ఆర్తనాదం ఆ భగవంతునికి అలా టచ్ అవుతుందండి హృదయానికి. అంత దీనంగా, అంత ఆర్తంగా వాళ్ళు ఆ సౌండ్ అనేది చేస్తారు. అంటే నువ్వు తప్ప నాకు ఇంక వేరే దిక్కు లేదయ్యా అని. అప్పుడు వాళ్ళొచ్చి కాపాడారు. ఇది అందరికీ తెలిసే ఉంటుంది కదా! సో, అలా కాపాడారు. అండ్ థర్డ్‌లో వచ్చి పిక్చర్‌లో చూస్తే మనకు ఇక్కడ వ్యాస మహర్షి వైఫ్ అన్నమాట. వాళ్ళ గర్భంలో శుకదేవ గోస్వామి ఉంటారు. సో, వాళ్ళేంటంటే ఆహ్, వాళ్ళు బయటికే రానంటే రాను. నేను మాయ కంట్రోల్‌లోకి రానంటే రానని వాళ్ళు. సో, అలాగే వాళ్ళు 16 సంవత్సరాలు వాళ్ళ తల్లి గర్భంలోనే ఉంటారనమాట. అంత పెద్దగా. రానంటే రానంటారు. అప్పుడు వ్యాస మహర్షికి భయం వేసింది. ఏంటి ఇది ఇలా అని. అప్పుడు శ్రీకృష్ణ పరమాత్మ ప్రే చేస్తారు. సో, వాళ్ళు ప్రత్యక్షమే వాళ్ళకి ఆశ్వాసం ఇస్తారు. సో, వాళ్ళ గర్భంలో ఉన్న శుకదేవ గోస్వామికి ఆశ్వాసం ఇస్తారు. "నువ్వు రా, నువ్వు మాయ కంట్రోల్‌లో రావు. నువ్వు బయటికి రా" అని చెప్తారు. అప్పుడు వాళ్ళు అలా ఆశ్వాసం ఇచ్చినాంక శుకదేవ గోస్వామి బయటికొస్తారండి. సో, వాళ్ళు జ్ఞాని.
అండ్ ఇక్కడ చూస్తే పరీక్షిత్ మా 4th పిక్చర్‌లో చూస్తే పరీక్షిత్ మహారాజు ఇక్కడ కూర్చొనున్నారు. అండ్ వీళ్ళు శుకదేవ గోస్వామి అన్నమాట. సో, వీళ్ళు మొదటిగా భాగవతాన్ని ప్రవచిస్తున్నారు పరీక్షిత్ మహారాజు. సో, వీళ్ళు శ్రవణం చేస్తున్నారు. వీళ్ళు స్మరణం చేసి చెప్తున్నారన్నమాట. మనం 9 రకాల భక్తి సేవలు చూసాం కదా! దాంట్లో స్మరణం, శ్రవణం కూడా ఉన్నాయి. సో, ఇక్కడ శుకదేవ గోస్వామి శ్రీమద్ భాగవతాన్ని వీళ్ళకు ప్రవచిస్తారు. ఇది చెప్పేటప్పుడు ముల్లోకాలు అంటే ఈ భౌతిక ప్రపంచంలో ఉండే అన్ని లోకాల నుంచి కూడా సిద్ధులైన వాళ్ళు, యోగ పురుషులు అందరూ కూడా వచ్చి అక్కడ కూర్చొని వింటారన్నమాట. ఎవరిని పిలవరు. కానీ అందరికీ తెలుస్తుంది. శ్రీమద్ భాగవతాన్ని చెప్తున్నారంటే అందరూ వచ్చి అక్కడ అసెంబ్లీ అయి కూర్చుంటారన్నమాట. సో, ఇక్కడ ఆర్థార్థి అంటే ధ్రువ మహారాజు. ఇది మళ్ళీ ముందు అధ్యాయంలో టాపిక్ వచ్చినప్పుడు ఫుల్ స్టోరీ చూస్తాము. సో, ధ్రువ మహారాజు మొదటిగా ఏంటంటే సంపద. నేను రాజు అవ్వాలి. ఎందుకంటే వాళ్ళ ఆహ్, సవతి తల్లి వాళ్ళని అవమానిస్తుందన్నమాట. దగ్గరికి రానివ్వదు వాళ్ళ తండ్రి దగ్గరికి. సో, వాళ్ళు చాలా బాధపడతారన్నమాట. అందుకే నేను రాజునవ్వాలి అనే దాంతో అంటే ధనం కావాలి, రాజునవ్వాలి, నాకు కింగ్‌డమ్ కావాలని దాంతో వాళ్ళు 5 ఏళ్ల పిల్లవాడిగానే చాలా తీవ్రంగా తపస్సు చేస్తారు. ఆ మంత్రాన్ని కూడా నారద మహర్షి ఉపదేశిస్తారన్నమాట వాళ్ళకి. సో, వాళ్ళకి త్వరితగానే భగవంతుని వాళ్ళు ప్రాప్తి అవుతుంది. భగవంతుడు దర్శనమిస్తారు. అండ్ వాళ్ళు మొదలుపెట్టేది ధనం కోసమే కానీ ప్రాక్టీస్ చేసేటప్పుడు అంటే భగవంతునిలో ధ్యానం చేసేటప్పుడు వాళ్ళకి మొత్తంగా జ్ఞాన ప్రాప్తి అనేది అవుతుందన్నమాట. సో, భగవంతుడు వాళ్ళ ముందు ఉన్నప్పుడు వాళ్ళకి ఏం వరం అడగాలో మర్చిపోతారు. వాళ్ళు దేనికోసం స్టార్ట్ చేశారో అసలు అవేం గుర్తుండవనమాట. జస్ట్ ఆయనను చూస్తూ, ఆయనను ప్రేస్ చేస్తూ అలా చూస్తూ ఉండాలని కోరుకుంటారు. సో, అలా. సో, అలాంటి వాళ్ళు అర్ధాత్ ధనం కోసమైనా మనం భగవంతుడిని ప్రార్థిస్తారు. సంపద కోసం ఇక్కడ వాలి ఉన్నారు కదా! వాళ్ళకి వాలి ఏంటి సుగ్రీవుడి నుంచి లాగేసుకుంటారు. సో, అప్పుడు సుగ్రీవుడు ఏంటి సంపద రాజ్యం కావాలి. కింగ్ అవ్వాలి. సో, అందుకే శ్రీరాముల వారితో చేతులు కలుపుతారు. ఓడిస్తారు అండ్ కింగ్‌డమ్‌ని కూడా సాధిస్తారు. వాళ్ళ రాజ్యాన్ని వాళ్ళు తిరిగి సాధిస్తారు. ఇక్కడ జిజ్ఞాసులు నాలెడ్జ్ తెలుసుకోవాలి. నైమిషారణ్యంలో అందరూ ఋషులు సమావేశమై వాళ్ళ గురువు దగ్గర వాళ్ళు ఇది చర్చిస్తూ, తర్కిస్తూ ఈ ఆధ్యాత్మిక జ్ఞానాన్ని వాళ్ళు తెలుసుకుంటున్నారు. అది జిజ్ఞాస అంటారు. ఆసక్తి కలవాళ్ళు. సో, ఇలా 4 రకాల వాళ్ళు భగవంతుని శరణు వేడతారని చూస్తాం. తేషాం జ్ఞానే నిత్యయుక్త ఏక భక్తిర్విశిష్యతే ప్రియో హి జ్ఞానినో అత్యర్థమహం స చ మమ ప్రియః. ఈ నలుగురిలో నిత్యము భగవంతుని భక్తితో భజించే ఆత్మజ్ఞాని అత్యుత్తముడు. అలాంటి జ్ఞానికి నేను ప్రియమైన వాడిని, నాకు అతను ఎంతో ప్రియమైన వాడు. సో, ఈ నలుగురిలో కూడా అంటే ఎవరైతే భగవంతుని శరణులో వస్తారో వాళ్ళెవరు ఆర్తి, అర్థార్థి, జిజ్ఞాసు, జ్ఞాని చూసాం. ఈ నలుగురిలో కూడా ఎవరు ఉత్తమమబ్బా అంటే జ్ఞాని అయినవాడు. ఎందుకంటే వాళ్ళ ఆత్మజ్ఞానాన్ని సంపాదించుకొని ఆ భగవంతుని అనునిత్యం వాళ్ళ సేవలో వాళ్ళ జీవితాన్ని నియుక్తం చేసుంటారు కాబట్టి, వాళ్ళు నాకెంతో ప్రియమైన వాళ్ళు అని భగవంతుడు చెప్తున్నారు. ఉదారా సర్వ ఏవైతే జ్ఞానీత్వాత్మైవ మే మతం ఆస్థితః స హి యుక్తాత్మా మామేవానుత్తమాం గతిం. వీళ్ళంతా గొప్పవాళ్ళే అయినప్పటికీ జ్ఞాని మాత్రం నా ఆత్మ స్వరూపుడే అని నా అభిప్రాయం. ఎందువల్లనంటే అతను నన్నే పరమగతిగా భావించి సేవిస్తాడు. కదా! భగవంతుడే పరమగతిగా భావించి సేవిస్తాడు. ఇంకొకళ్ళు బాధల వల్ల ప్రే చేస్తారే కానీ, అండ్ ఇంకొకళ్ళు సంపద వల్ల ప్రే చేస్తారే కానీ, ఇంకొకళ్ళు నేనంటే ఎవరో తెలుసుకోవాలని చేస్తారు. కానీ జ్ఞాని అన్నవాడు అన్నిటికి మూలం ఆ దేవాది దేవుడన్న జ్ఞానం కలిగి ఉండి వాళ్ళకి కంప్లీట్‌గా వాళ్ళ శరణాగతి అయ్యుంటారు. అండ్ భగవంతుడే వాళ్ళ పరమగతిగా వాళ్ళకి అర్థమైంది అలా భావించి వాళ్ళు భగవంతుని సేవలో ఉండిపోతారు కాబట్టి, వాళ్ళే భగవంతుని ఎక్కువ ప్రియమైన వాళ్ళు. అండ్ వాళ్ళే శ్రేయస్కరమైన వాళ్ళు అని చెప్తున్నారు. అంటే వాళ్ళే గొప్పవాళ్ళు ఈ నలుగురిలో అని చెప్తున్నారు. సో, బహూనాం జన్మనామంతే జ్ఞానవాన్ మాం ప్రపద్యతే వాసుదేవः సర్వమితి సమః ఆత్మాసు దుర్లభః. అనేక జన్మలలో ఆచరించిన పుణ్యకర్మల ఫలితంగా జ్ఞాని చివరికి జగత్తు సర్వము వాసుదేవమయం అనే జ్ఞానంతో నన్ను ఆశ్రయిస్తాడు. ఈ లోకంలో అలాంటి మహానుభావులు చాలా అరుదు, అరుదు. అనేక జన్మల్లో ఆచరించిన పుణ్యకర్మల ఫలితంగా జ్ఞానం అనేది చూడండి అనేక జన్మల్లో ఆచరించిన పుణ్యకర్మల ఫలంగానే మనకి ఆధ్యాత్మిక జ్ఞానం అనేది కొంతైనా ప్రాప్తి అవుతుందన్నమాట. సో, అలా ప్రాప్తి అయినాక కూడా ఒక్క జన్మలో సిద్ధిస్తుందా అంటే చెప్పలేము. అది వాళ్ళ వాళ్ళ డెడికేషన్ బట్టి ఉంటుంది. అలా విఫలమైన వాళ్ళ జ్ఞాని కూడా ఇంకా జన్మలు తీసుకొని రకరకాల జన్మలు తీసుకొని వాళ్ళు ఆహ్, ఈ జ్ఞానాన్ననేది పర్ఫెక్షన్ వైపుగా తీసుకువెళ్తారనమాట. అంటే భగవంతుని జ్ఞానాన్ని ఇంకా ఎందుకంటే భగవంతుని జ్ఞానం రావాలి అంటే భగవంతుని గుణగణాలు వినాలి. లీలలను శ్రవణం అనునిత్యం వాళ్ళు శుద్ధ భక్తుల ఆదేశాలు వింటూ ఉంటేనే ఈ జ్ఞానం అనేది వాళ్ళకి
పర్ఫెక్షన్ అంటే ఇంకా ఇంకా వాళ్ళు భక్తిలో ఎక్కువగా ఇన్వాల్వ్ అవ్వడానికి వాళ్ళకు దోహదపడుతుంది. అంటే ఎక్కువగా జ్ఞానం సంపాదిస్తున్నారు కాబట్టి. కానీ మనం ఇప్పుడు ఇక్కడ కూర్చొని కొద్దో గొప్పో మనకు ఒక చిన్నగా ఓవరాల్‌గా మనం కూడా ఆ జ్ఞానం అనేది సంపాదిస్తూ ఉన్నామన్నమాట. కానీ ఎవరికైతే ఇది కంప్లీట్‌గా అర్థమవుతుందో వాళ్ళు ఈ జగత్తంతా కూడా సర్వము వాసుదేయం అన్న జ్ఞానంతో భగవంతుని ఆశ్రయిస్తారు. సో, అలాంటి వాళ్ళు చాలా చాలా అరుదు. ఎవరు ఈ జగత్తంతా వాసుదేవమయం అన్న జ్ఞానంతో భగవంతుని ఆశ్రయించే వాళ్ళు చాలా అరుదు. ఇలా భగవంతుడే ఇక్కడ మనకి క్లియర్‌గా చెప్తున్నారు. అల్పబుద్ధి ఉన్న మనుషులు దేవతలను పూజిస్తారు. కానీ వారిచ్చే ఫలాలు పరిమితం మరియు తాత్కాలికమైనవి. దేవతలను ఆరాధించేవారు దేవత లోకాలకు వెళ్తారు. కానీ నా భక్తులు చివరికి నా అత్యున్నత లోకానికి చేరుకుంటారు. సో, ఎవరు ఏ గాడ్‌ని ప్రే చేస్తే వాళ్ళు ఆ లోకాలకు వెళ్తారు. అండ్ నా భక్తులు నన్నే పరమగతిగా భావించే వాళ్ళు అత్యున్నతమైన లోకానికి, నా లోకానికి చేరుకుంటారు. అప్పుడు వాళ్ళు మరలా జన్మ తీసుకోవడం అనేది జరగదు అని చెప్తున్నారు. అవ్యక్తం వ్యక్తిమాపన్నం మన్యంతే మామ బుద్ధయః పరం భావమజానంతో మమావ్యయం అనుత్తమం. నన్ను సంపూర్ణంగా తెలివిలేని జనులు. నన్ను సంపూర్ణంగా తెలివిలేని జనులు. నేను అనగా భగవంతుడు ఇంతకుముందు నిరాకారునిగా ఉండి, ఇప్పుడు ఈ రూపాన్ని పొందినాను అని తలుస్తారు. వారి అల్ప జ్ఞానం కారణంగా నా ఉన్నత స్వభావం వారికి తెలియదు. ఇది నశించనిది మరియు మహోన్నతమైనది. సో, భగవంతునికి నిరాకారునిగా అంటే భగవంతునికి రూపం లేదు అని. అంటే ఈ భౌతిక ప్రపంచం, ఈ స్పేస్‌లో కనిపించే స్టార్స్, సోలార్ సిస్టమ్, గెలాక్సీస్ ఇదే ఒక శక్తి అన్నమాట. ఇక్కడి నింకానే దేహాలన్నీ మనకి క్రియేట్ అవుతున్నాయి గానీ, భగవంతుడు గూడా అక్కడి నుంచే వస్తారు. మనం క్రియేట్ అయ్యేది గూడా అలాగే గదా! స్థూల, సూక్ష్మ ఎలాగైతే మనలో ఉన్నాయో, సో, మనలాగానే భగవంతుడు కూడా అలాగా స్థూల, సూక్ష్మ దేహం తీసుకొని ఈ నేచర్‌లో, ఈ స్పేస్ నుంచి తీసుకొని వాళ్ళు అవతరిస్తారని అనుకుంటుంటారన్నమాట. సో, అలాంటి వాళ్ళు తెలివిలేని వాళ్ళు అని చెప్తున్నారు భగవంతుడు. ఎందుకలా అనుకుంటారంటే వారి అల్ప జ్ఞానం కారణంగా, నా ఉన్నత స్వభావం వారికి తెలియని కారణంగా వాళ్ళలా అనుకుంటారు అని. కానీ భగవంతుడు సాకారులు. అంటే భగవంతునికి రూపం ఉంది నిత్యంగా శ్యామసుందర రూపంలో భగవంతుడు నిత్యంగా తన గోలోకధామంలో లీలలు చేస్తూనే ఉంటారు. భగవంతుడు అవతరించాలంటే వాళ్ళ స్వ అంశతో అవతరిస్తారు. స్వీయ అంశాలతో అవతరిస్తూ ఉంటారు. అండ్ మనం ఎలా అంటే మన కర్మ బంధాలు చిక్కుకొని మన అవసరాలు తీసుకుంటుంటాం. అండ్ మనది భగవంతునికి చాలా చాలా వ్యత్యాసం ఉంది. ఇది మనం ముందే చూసాం కదా! సో, కానీ అది ఎవరికి నిరాకరణగా భగవంతునికి రూపం లేదు అని అనుకునే వాళ్ళకది అంత త్వరగా అర్థము అవ్వదన్నమాట. వేదాహం సమతీతాని వర్తమానిని హరే కృష్ణ. వేదాహం సమతీతాని వర్తమానాని చ అర్జున భవిష్యాని చ భూతాని మాం తు వేదన కశ్చన. ఓ అర్జున దేవాది దేవునిగా భూత, భవిష్యత్, వర్తమాన కాలాలకు సంబంధించిన జీవులందరూ నాకు తెలుసు. అయితే నేను ఏ ఒక్కడికి తెలియదు. సో, దేవాది దేవుడే చెప్తున్నారు. దేవాది దేవునిగా భూత, భవిష్యత్, వర్తమాన కాలాలకు సంబంధించిన జీవులందరూ కూడా నాకు తెలుసు. కానీ నేను మాత్రం ఏ ఒక్కళ్ళకి కూడా తెలియను. ఏ ఒక్కళ్ళకి కూడా తెలియను అని చెప్తున్నారు. దీన్ని ఎట్లా అంటే ఇప్పుడు మన పిల్లలున్నారనుకుందాం. మన పిల్లలకి మన గురించి తెలుస్తుందా అంటే తెలుస్తుందా? తెలియదు. కదా! చెప్పలేరు. వాళ్ళన్నీ పాజిటివ్‌గానే చెప్పేస్తారు. ఏమంటే తెలిసినది వాళ్ళు తల్లి, తండ్రి ప్రేమలో ఉంటారు కాబట్టి వాళ్ళు కొంత చెప్పగలరు. కానీ పూర్తిగా తల్లి, తండ్రి గురించి చెప్పాలి అంటే వాళ్ళ పేరెంట్స్ ద్వారానే చెప్పాలి. అంటే వాళ్ళ గ్రాండ్ పేరెంట్స్ ద్వారానే చెప్పాలి. ఎందుకంటే వాళ్ళు వాళ్ళ నుంచి వస్తారు కాబట్టి. కదా! అర్థమవుతుందా? అంటే నేనంటం ఏంటంటే, ఇప్పుడు పేరెంట్స్ నుంచి పిల్లలొస్తారు కాబట్టి, పిల్లలు పేరెంట్స్ గురించి కరెక్ట్‌గా చెప్పకపోవచ్చు. కానీ పేరెంట్స్ పిల్లల గురించి చెప్పమంటే చెప్తారు. ఎందుకంటే వాళ్ళు వాళ్ళ నుంచి వచ్చుంటారు. చిన్నప్పటి ఇంకా కూడా వాళ్ళని చూస్తూ ఉంటారు కాబట్టి, వాళ్ళు చాలా క్లారిఫైడ్‌గానే చెప్పగలరనమాట. అదే పిల్లలు చెప్పమంటే చెప్పలేరు. ఎందుకనంటే పిల్లలు వాళ్ళ నుంచి వస్తారు కాబట్టి. సిమిలర్‌లీ ఈ భౌతిక జగత్తే కాదు ఆధ్యాత్మిక ప్రపంచం మొత్తం కూడా ఆదిగా ఉన్నది ఎవరు అంటే ఆ దేవాది దేవుడైన శ్రీకృష్ణ పరమాత్మ. సో, వాళ్ళ నుంచనే అందరూ క్రియేట్ అయ్యి క్రియేషన్ అంతా జరిగిందని చూస్తున్నాం. మరి అందరూ వాళ్ళ నుంచి వచ్చిన వాళ్ళే కాబట్టి ఎవరైనా భగవంతుని తెలుసుకుంటారా అంటే ఎవరికీ కూడా అది సాధ్యపడని విషయం అన్నమాట. సో, అందుకే భగవంతుడు చెప్తాను నేను ఏ ఒక్కళ్ళకి కూడా తెలియను. అలా తెలియక అందరూ రకరకాల డీవియేషన్స్‌తో ఉంటారు కాబట్టి, భగవంతుడు అవతరించినప్పుడు తానే స్వయంగా చెప్తారనమాట. ఎలాగైతే మన పిల్లలకు మనము
ఏం చెప్తాము ఇప్పుడు రోడ్డు మీద వెళ్తూ ఉంటారు. వాళ్ళకేదో ఆపద ఉంది అక్కడ అంటే వెహికల్స్ ఒస్తాయి. చిన్న పిల్లవాళ్ళకి తెలీదు. రోడ్‌లో ఎలా వెళ్ళాలి అనేది వాళ్ళకి తెలీదు. అప్పుడేం చెప్తాం, "నా మాట విను. నా దగ్గరికి రా నువ్వు. నీకేం తెలీదు. వినరా చెప్తే మీరు? పేరెంట్స్ మాట వినరా మీరు?" అని అంటారు కదా! అందరూ అంటూనే ఉంటాం మన పిల్లలతో. కామన్‌గా ఈ ఈ ఈ వర్డ్స్ యూజ్ చేస్తూనే ఉంటాం. "మీకు తెలియదు. నేను చెప్తున్నాను విను. ఎందుకంటే మాకు అనుభవం ఉంది. మీకు లేదు. మేమంతా ముందే చూసేసాం. నీకేమీ తెలీదు. నేను చెప్తున్నాను. నా మాట విను" అని అంటాం. కొంచెం డామినేటెడ్‌గానే చెప్తాం. కొంచెం అరిచి, కొంచెం పెద్దగా డామినేట్ చేసే చెప్తాం. అలా చేస్తున్నా కూడా మనం వాళ్ళ మంచి కోరే చేస్తున్నాం. వాళ్ళకి హాని కలగాలని ఎవరు పేరెంట్స్ అలా చేయరు కదా! అవునా కదా! సిమిలర్‌లీ మనమందరూ కూడా భగవంతుని అంశలం. భగవంతుడే తండ్రి మనకు. ఆయన గురించి ఎవరికీ తెలీదు. ఎందుకంటే అందరూ వాళ్ళ నుంచే వస్తున్నారు కాబట్టి. అందుకే వాళ్ళు ఇలా అవతరించి తన గురించి తాను చెప్పుకోవాలన్నమాట. లేకపోతే ఎవరికీ అర్థం కూడా అవ్వదు. సో, మనకి దీంట్లో మనకి కొంత అర్థమవుతుంది ఎగ్జాంపుల్. అండ్ ఎవరు భక్తులు కాగలరు? ఏషాంతంతగతం పాపం జనానాం పుణ్యకర్మణాం తే ద్వంద్వమోహ నిర్ముక్త భజంతే మాం దృఢవ్రతాః. పూర్వ జన్మలోను, ప్రస్తుత జన్మలోను భక్తితో వ్యవహరించిన వ్యక్తులు వారి పాపాత్మకమైన చర్యలు పూర్తిగా నిర్మూలించబడి, మాయ యొక్క ద్వంద్వత్వం నుండి విముక్తి పొందిన వ్యక్తులు నా సేవలో నిశ్చయంతో నిమగ్నమై ఉంటారు. పూర్వజన్మలైనా, ప్రస్తుత జన్మలోనూ భక్తితో వ్యవహరించిన వ్యక్తులు వారి పాప జన్మలు పూర్తిగా నిర్మూలించబడి, ఈ మాయ యొక్క ద్వంద్వత్వం. ద్వంద్వం అంటే పెయిరింగ్ సిస్టమ్. చూసాం కదా! మాయలో అన్నీ కూడా ఈ మెటీరియల్ వరల్డ్‌లో ద్వంద్వత్వంలోనే ఉంటాయన్నమాట. సో, దాని నుండి పూర్తిగా విముక్తులయ్యుండి, నా సేవలో నిశ్చయంతో నిమగ్నమై ఉంటారు. చెప్తారు ఎవరి ఇంట్లో అయితే హరినామ సంకీర్తన జరుగుతూ ఉంటుందో, ఆ ఇంట్లో కలి ప్రవేశించలేదు అని. కలి ప్రభావం ఆ ఇంట్లో ఉండదు అని. సో, అందుకే అనునిత్యం కూడా హరినామ భజన, సంకీర్తన, జప ఇవన్నీ కూడా ఆహ్, గృహంలో జరుగుతూ ఉండాలనమాట. ఎలాగైతే ఇప్పుడు మనకు సమ్మర్ సీజన్‌లో మనకంతా వేడి వేడి ఎక్కడ చూసినా వేడి తగులుతుంటుంది. తట్టుకోలేము కదా! అదే మనము ఇంట్లో వెళ్లి ఒక రూమ్‌లో కూర్చొని ఏసీ ఆన్ చేసుకొని ఉన్నామనుకోండి, అప్పుడు మనకెలా ఉంటుంది చాలా చల్లగా అనిపిస్తుంది. చూస్తే యాక్చువల్లీ మన సమ్మర్ సీజన్‌లోనే ఉన్నాము స్టిల్ కదా! బయటంతా సమ్మరే. సమ్మర్ సీజన్‌లోనే ఉన్నాం మనం. కానీ మనం ఉండే ఏరియాలో ఆ ఏసీ ఆన్ చేసుకున్న కారణంగా మనకు ఆ వేడి అనేది ఏమాత్రం కూడా తెలియడం లేదు. ఇంకా ఆహ్లాదంగా, చల్లగా, హాయిగా ఉన్నామనమాట. సిమిలర్‌లీ మొత్తం ఈ కలియుగంలో అంతా కూడా ప్రవేశించి ఉన్నారు. కానీ ఎవరి ఇంట్లో అయితే హరినామం జరుగుతుందో, హరినామ భజన, కీర్తనలు, హరే కృష్ణ మహామంత్ర కీర్తన జరుగుతుంటుందో, వాళ్ళ ఇళ్ళలో కల్మషం అనేది ఉండదు. అంటే కలి ఎంటర్ అవ్వడం అనేది జరగదనమాట. సాధిభూతాదిదైవం మాం సాధియజ్ఞం చ ఏ విదుః ప్రయాణకాలే అపి చ మాం తే విదుర్యుక్తచేతసః. దేవాది దేవుడినైన నన్ను సమస్త జగత్తుకు, దేవతలకు అన్ని యజ్ఞ పద్ధతుల యొక్క అధిపతిగా తెలుసుకొని, నా పూర్తి భావనలో ఉన్నవారు మరణ సమయంలో నన్ను భగవంతుని తెలుసుకొని ఉంటారు. సో, అందరికీ అధిపతిని అని నన్ను ఎవరైతే తెలుసుకుంటారో వాళ్ళు మరణ సమయంలో నన్ను తెలుసుకొని ఉంటారు. ఇక్కడ పిక్చర్‌లో చూస్తే భీష్మ పితామహులు వాళ్ళకి చివరిగా భగవంతుడు జ్ఞానోపదేశం చేస్తారు కదా యుద్ధంలో. సో, వాళ్ళు యాక్సెప్ట్ చేస్తారు వాళ్ళు మరణాన్ని. సో, అప్పుడు వాళ్ళు చివరిగా ఆహ్, ఎప్పుడైతే ధర్మరాజు ధర్మ సూత్రాలను అడగాలని భగవంతుడిని అడిగితే భగవంతుడు చెప్తారు, "నువ్వు భీష్మ పితామహుల దగ్గరికి వెళ్లి అడుగు. వాళ్ళని కరెక్ట్‌గా గైడ్ చేస్తారు." మళ్ళీ ఎందుకు భగవంతుడు చెప్పలేరా అంటే చెప్పొచ్చును. కానీ మళ్ళీ వాళ్ళ శుద్ధ భక్తుల ద్వారానే చెప్పించారు. ఆయనకు అది సంతోషం. సో, అందుకే ధర్మరాజుని అక్కడికి పంపిస్తారనమాట. సో, అక్కడ ధర్మరాజు అలా అడిగేటప్పుడు భీష్మ పితామహులు శ్రీకృష్ణ పరమాత్మ సమక్షంలో విష్ణు సహస్రనామాలనేవి చెప్తారు. ఇది అందరికీ తెలిసే ఉంటది. ఎవరైతే విష్ణు సహస్రనామం చదువుతూ ఉంటారో వాళ్ళకి చాలా క్లియర్‌గా తెలిసుంటుంది. అది భీష్మ పితామహులు భగవంతుని ప్రైజ్ చేస్తూ చెప్పే నామాలనమాట. ఎవరి సమక్షంలో ఆ శ్రీకృష్ణ పరమాత్మ సమక్షంలో వాళ్ళని చూస్తూ ప్రైజ్ చేస్తూ ఆ నామాలనేవి చెప్పడం జరుగుతుంది. సో, హరే కృష్ణ. సో, అలా శుద్ధ భక్తులు మరణ సమయంలో భగవంతుని తెలుసుకొని ఉంటారు. హరే కృష్ణ, కృష్ణ కృష్ణ హరే హరే, హరే రామ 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 హరే హరే. కృష్ణ జగద్గురు సర్వశ్రేష్ఠాత్మనమస్తు. హరే కృష్ణ అందరి భక్తులకు హరే కృష్ణ. ఎవరికైనా ఏమైనా డౌట్స్ ఉంటే హ్యాండ్స్ రైజ్ చేయండి.